မၵ်ႉၵင်ႇၵၼႆႉ ၵႂၢမ်းပႃႇလိဝႃႈ မၵ်ႉၵင်ႇၵ မၵ်ႉႁိုဝ် ဢင်ႇၵႃႇႁိုဝ် မၵ်ႉၵၼႃႇ သဵၼ်ႈတၢင်းသၢႆတၢင်း ဢင်ႇၵၼႃႇ ပဵၼ်ဢင်ႇၵႃႇလၵ်ႉၶၼႃႇ တႃႇတေၵႂႃႇတႃႇပႃႇတၢင်းၼႆႉ မီးဝႆႉယူႇ 12 12 ၼႆႉ ၶၢဝ်းတၢင်းၵႂႃႇ မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉၼႆႉ ၼိုင်ႈ သမ်ႇမႃႇတိတ်ႉထိ သွင် သမ်ႇမႃႇသင်ႇၵပ်ႉပ ၼႆႉပဵၼ်ပိၺ်ႇၺႃႇ မၵ်ႉၵင်ႇ ၼိုင်ႈ သမ်ႇမႃႇဝႃႇၸႃႇ သွင် သမ်ႇမႃႇၵမ်ႇမၼ်ႇတ သၢမ် သမ်ႇမႃႇၸီႇဝ ၼႆႉပဵၼ်သီႇလ မၵ်ႉၵင်ႇ ၼိုင်ႈ သမ်ႇမႃႇဝႃႇယႃႇမ သွင် သမ်ႇမႃႇသတိ သၢမ် သမ်ႇမႃႇထိ သၢမ်ပိူင်ၼႆႉ သမ်ႉပဵၼ်သမ်ႇမႃႇထိ မၵ်ႉၵင်ႇ သီႇလ ပိၺ်ႇၺႃႇ သီႇလ သမ်ႇမႃႇထိ မၵ်ႉၵင်ႇ ၽြႃးပဵၼ်ၸဝ်ႈႁေႃးဝႆႉၼင်ႇၼႆ။ ၵူၺ်းၵႃႈ ၼႂ်းလေႃးၵၼႆႉ ဢၼ်ယၢမ်ႈယိပ်းတိုဝ်းမႃး ဢဝ်တူဝ်ဝၼ်းမိူဝ်ႈလဵဝ်ၼႆႉ ၼႆဝႃႈ သီႇလ သမ်ႇမႃႇထိ ပိၺ်ႇၺႃႇ မၼ်းၼႆႉ ပဵၼ်ၽွၼ်းၵၼ်ဝႆႉၼႆၼႃႇ တင်းၵႂၢမ်းၽြႃးပဵၼ်ၸဝ်ႈႁေႃးဝႆႉၼၼ်ႉ ၼႆႉပဵၼ်တၢင်းၵႂႃႇ ၶၢဝ်းတၢင်း ဢွၵ်ႇပူၼ်ႉမူၼ်ႈလွတ်ႈ သမ်ႇသရႃႇဝတ်ႉတုၵ်ႉၶ ၶၢၼ်ၸႂ် ဢင်ႇၵႃႇလၵ်ႉၶၼႃႇ တႃႇတေႁွတ်ႈထိုင် လေႃးၵုတ်ႉတရႃႇၽူဝ်ႇ။ มัคคะองคะ คือองค์แห่งมรรค มีอยู่แปดประการ แบ่งออกเป็นสามกลุ่ม กลุ่มที่หนึ่งคือปัญญามรรค ได้แก่สัมมาสังกัปปะ สัมมาทิฏฐิ ความเห็นถูกต้อง สัมมาสังกัปปะ ความคิดถูกต้อง มรรคกลุ่มที่สอง ได้แก่ศีลมรรค ได้แก่สัมมาวาจา การพูดจาชอบ สัมมากัมมันตะ การทำการงานชอบ สัมมาอาชีวะ การประกอบอาชีพชอบ มรรคกลุ่มที่สาม เรียกว่าสมาธิมรรค ประกอบไปด้วย สัมมาวายามะ ความภาคเพียรชอบ สัมมาสติ ความระลึกชอบ สัมมาสมาธิ ความตั้งใจมั่นชอบ ทั้งหมดนี้ประกอบกันเข้าเรียกว่ามัคคะองคะ ทีนี้ในที่พระองค์ทรงสั่งสอนไว้นั้น เส้นทางที่จะพาสัตว์โลกทั้งหลายให้หลุดพ้นถึงมรรคผลนิพพาน ก็ได้แก่การเดินตามมรรคมีองค์แปด อันเรียงลำดับไว้ดีแล้วว่าปัญญา ศีล สมาธิ แต่เป็นเรื่องที่แปลกที่ผู้คนในตอนปลายตอนหลังนี้ กลับมาใช้ศีล สมาธิ ปัญญา เป็นทางเดินเข้าสู่มรรคผลนิพพาน ซึ่งย้อนสอนกับที่พระพุทธเจ้าทรงสอนไว้ อันนี้จึงเป็นเรื่องที่น่าคิดน่าพิจารณาเป็นอย่างยิ่ง ဢူင်းဢင်ႇၵ ဢူင်းဢၼ်ဝႃႈၼႆႉ မၼ်းပဵၼ်ၸိူင်ႉၼင်ႇႁိုဝ်ၼႆ မိူၼ်ၼင်ႇ မၵ်ႉၵၼၼ်ႉ ပဵၼ်တၢင်းၵႂႃႇမၼ်းၼႃႇ၊ ဢူင်းၼၼ်ႉ ပဵၼ်ဢင်ႇၵလၵ်ႉၶၼႃႇမၼ်း၊ ဢင်ႇၵလၵ်ႉၶၼႃႇမၼ်း ပဵၼ်ၸိူင်ႉၼင်ႇႁိုဝ်ၼႆၸိုင် မိူၼ်ၼင်ႇမေႃၵေႃႇသၢင်ႈလၵ်းသမႃးဝႃႈ ပဵၼ်တႃမၢတ်ႈတႃမႅတ်ႈမၼ်း သိုဝ်ႇမၼ်း ၶွၼ်ႉၸွၵ်းမၼ်း လဵၵ်ႉလဵၵ်ႉမၼ်းၼႃႇ။ သမ်ႇမႃႇတိတ်ႉထိ သမ်ႇမႃႇသင်ႇၵပ်ႉပ သမ်ႇမႃႇဝႃႇၸႃႇ သမ်ႇမႃႇၵမ်ႇမၼ်ႇတ သမ်ႇမႃႇဢႃႇၸီႇဝ သမ်ႇမႃႇသတိ သမ်ႇမႃႇသမႃႇထိ မၵ်ႉဢင်ႇၵပႅတ်ႇပိူင်ၼႆႉ ပဵၼ်ဢင်ႇၵလၵ်ႉၶၼႃႇ တႃႇတေၵႂႃႇမိူဝ်းႁႃတၢင်းမၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ်ၼၼ်ႉ ပဵၼ်ဢင်ႇၵလၵ်ႉၶၼႃႇမၼ်း တၢင်းၵႂႃႇၼိပ်ႉပၢၼ်ႇၼႆႉ တီႈတႄႉမၼ်းၼႆႉၼႃႇ။ ပေႃးလၢတ်ႈတႄႉ လေႃးၵုတ်ႉတရႃႇၵဝ်ႈပႃးၼႆႉ လေႃးၵုတ်ႉတရႃႇၵဝ်ႈပႃးၼႆႉ ပဵၼ်ၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ်ဝႆႉ။ ทีนี้มรรคอังคะที่ว่าเนี่ย มันเป็นตัวองค์ประกอบ ถ้าจะเปรียบเทียบกับบรรดาช่างที่ทำงาน สิ่งต่างๆ เหล่านี้ ตัวมรรคอังคะเหล่านี้ก็เหมือนเครื่องมือ สิ่ว ค้อน ขวาน มีด กบ เลื่อย อะไรต่างๆ เหล่านั้น ซึ่งเป็นเครื่องมือที่จะทำให้เกิดความสำเร็จเป็นสิ่งก่อสร้างขึ้นมา ความสำเร็จของมรรคอังคะนั้นก็คือตัวมรรค มรรคผลนิพพานนั่นเอง เมื่อเอามรรคอังคะมาทำงานแล้วก็จะได้มาซึ่งมรรคผลนิพพานที่สงบเย็น อันนี้เมื่อเราเข้าใจเรื่องของมรรคอังคะอย่างนี้แล้ว ทั้งปัญญามรรค สัมมาทิฏฐิ สัมมาสังกัปปะ ศีลมรรค และสมาธิมรรค ทั้งสามกลุ่มนี้ ก็ล้วนแล้วแต่เป็นเครื่องมือ เป็นองค์ประกอบที่จะทำให้เกิดมรรคผลนิพพานขึ้นมานั่นเอง ၵမ်းၼႆႉ တၢင်းၵႂႃႇၼႂ်းလေႃးၵီႇၼႆႉ သမ်ႉမီးယူႇသီႇဢၼ်ၼႆႉၼႃႇ။ တၢင်းၵႂႃႇၼႂ်းလေႃးၵီႇၼႆႉ မီးဢၼ်ၼႆႉ ၼိုင်ႈ မိတ်ႉသႃႇတိတ်ႉထိ၊ သွင် မိတ်ႉသႃႇသင်ႇၵပ်ႉပ၊ သၢမ် မိတ်ႉသႃႇဝႃႇယႃႇမ၊ သီႇ မိတ်ႉသႃႇသမႃႇထိ။ မိတ်ႉသႃႇတိတ်ႉထိ တၢင်းႁၼ်ၽိတ်း၊ မိတ်ႉသႃႇသင်ႇၵပ်ႉပ တၢင်းဝူၼ်ႉၽိတ်း၊ မိတ်ႉသႃႇဝႃႇယႃႇမ တၢင်းၶတ်းၸႂ်ႁဵတ်း သၢင်ႈႁၢင်ႈပွင် ၼႃႈၵၢၼ်လၢႆးငၢၼ်းၼၼ်ႉၽိတ်း၊ မိတ်ႉသႃႇသမႃႇထိ ၸႂ်ၵႂႃႇတင်ႈမၼ်ႈၼိမ်ၼိူဝ် တၢင်းဢၼ် တၢင်းႁူႉ တၢင်းႁၼ် တၢင်းဝူၼ်ႉၽိတ်းၼၼ်ႉ ၵႂႃႇတင်ႈမၼ်ႈၵႂႃႇတီႈၼၼ်ႈၼႆႉ မီးတြႃးသီႇတူဝ်။ တြႃးသီႇတူဝ် ပဵၼ်ဢင်ႇၵလၵ်ႉၶၼႃႇ ၼႆႉ လေႃးၵီႇမၵ်ႉဢၼ်ၼႆႉ လေႃးၵီႇမၵ်ႉၵၢင်ႇဢၼ်ၼႆႉ လေႃးၵီႇမၵ်ႉၵၢင်ႇဢၼ်ဝႃႈၼႆႉ ၵႂႃႇတီႈမိူင်းဢပႄႇသီႇၽုင်ႇဢေႃႈ၊ မိူင်းၵူၼ်းၽုင်ႇၼိုင်ႈဢေႃႈ၊ မိူင်းၽီႁူၵ်းၽုင်ႇဢေႃႈ၊ ၵႃႇမ 11 ၽုင်ႇၼႆႉ လေႃးၵီႇၵႃႇမ 11 ၽုင်ႇၼႆႉ ၵႂႃႇမိူဝ်းပထမၸၢၼ်ႇသၢမ်ၽုင်ႇ၊ တုတိယၸၢၼ်ႇသၢမ်ၽုင်ႇ၊ တတိယၸၢၼ်ႇသၢမ်ၽုင်ႇ၊ ၸတုတ်ႉထၸၢၼ်ႇသမ်ႉသွင်ၽုင်ႇၼႆႉ ၼႆႉၼႃႇ ရူႇပႃႇဝၸရႃႇသမ်ႉ 11 ၽုင်ႇၼၼ်ႉၼႃႇ ရူႇပၽုင်ႇမီး ၵႂႃႇမိူဝ်းဢႃႇၵႃႇသၼေႇၼ်ႇၸႃႇယၼၽုင်ႇ၊ ဝိၺ်ႇၺႃႇၼေႇၼ်ႇၸႃႇယၼၽုင်ႇ၊ ဢၵိၺ်ႇၺႃႇယၼၽုင်ႇ၊ ၼေႇယၸိၺ်ႇၺႃႇၸိၺ်ႇၺႃႇယၼၽုင်ႇ၊ ဢရူႇပသီႇၽုင်ႇမီးၼၼ်ႉ ၼၼ်ႉႁွင်ႉဝႃႈ ဢရူႇပလေႃးၵၽုင်ႇမီးၼႆႉ ဢၼ်ဢဝ်ပႆထွင်ႈထဵဝ်ႈ ပႆၵႂႃႇပႆမႃး ၼႂ်းလေႃးၵလူင် ၽုင်ႇ 26 ၽုင်ႇမီးၼႆႉၼႆႉ မီးဢႆႈတြႃးသီႇတူဝ်ၼႆႉ မိတ်ႉသႃႇတိတ်ႉထိ၊ မိတ်ႉသႃႇတိတ်ႉထိၼႃႇ ၵဝ်တႄႉတႄႉမၼ်းၼႃႇ တၢင်းႁၼ်ၽိတ်းႁၼ်ဝႃႈ ပဵၼ်ၵဝ် ပဵၼ်ၽီ ပဵၼ်သၢင် ပဵၼ်ၵူၼ်း ပဵၼ်ၼႆႉ 26 ၽုင်ႇမီးၼၼ်ႉ ဢၼ်မီးယူႇၼႂ်း 26 ၽုင်ႇမီးၼႆႉ ႁၼ်ဝႃႈပဵၼ်ၶွင်မၼ်းသဵင်ႈသဵင်ႈ။ ဢၼ်မီးၼႂ်း 26 ၽုင်ႇမီးၼႆႉမႃး ၼၼ်ႉၼႃႇ ပဵၼ်ဝႃႈ မိတ်ႉသႃႇတိတ်ႉထိ။ ဢၼ်ဝူၼ်ႉၽိတ်းဝႃႈ ပဵၼ်ၶွင်မၼ်းသဵင်ႈသဵင်ႈၼၼ်ႉ ပဵၼ်ယၢင်ႇ ပဵၼ်မိတ်ႉသႃႇသင်ၵပ်ႉပၼႆႉ ဢၼ်ၵႂႃႇ ၼင်ႇႁိုဝ်ပေႃးတေလႆႈမႃး ဢၼ်ၽိတ်းၼႂ်း 26 ၽုင်ႇမီးၼၼ်ႉ ၶတ်းသၢင်ႈႁၢင်ႈပွင် ႁဵတ်းသၢင်ႈႁၢင်ႈပွင် ၼႃႈၵၢၼ်တႃငၢၼ်းမၼ်းၼၼ်ႉ ပဵၼ်မိတ်ႉသႃႇသင်ၵပ်ႉပၼႆႉ။ ၵမ်းၼႆႉ ဢမ်ႇၸႂ်ႈၵႂႃႇတင်ႈမၼ်ႈယူႇၼႂ်း 26 ၽုင်ႇမီး ပဵၼ်ဢၼ်ၸိုဝ်ႈ ၸႂ်ႈဢမၢၼ်ႇဢၼ်မႅၼ်ႈၼႂ်း 26 ၽုင်ႇမီးၼႆႉၼႆႉ မိူင်းၵိူတ်ႇ မိူင်းတၢႆ မိူင်းတႄႇၼႆႉ လဵဝ်ၸိုဝ်ႈၸဝ်ႈၼႆႉ ၵႂႃႇတင်ႈမၼ်ႈၼၼ်ႉ ပဵၼ်မိတ်ႉသႃႇသမႃႇထိၼႆႉ။ ၼႂ်းတြႃးသီႇတူဝ်ၼႆႉ ၼႆႉႁွင်ႉဝႃႈ လေႃးၵီႇမၵ်ႉဢင်ႇၵႃႇ။ ทีนี้ทางเดินที่เดินไปในโลกิยะ ในโลกนี้ มันมีอะไรเล่าเป็นเหตุให้เดินไปในโลกิยะ มีมิจฉาทิฏฐินะ คือความเห็นผิด มิจฉาสังกัปปะ คือความคิดผิด พิจารณาผิด มิจฉาวายามะ คือความภาคเพียรผิด มิจฉาสมาธิ คือความตั้งใจมั่นผิดนะ ในตัวมิจฉาทั้งสี่อย่างนี้ ตัวสำคัญคือมิจฉาทิฏฐิ มิจฉาทิฏฐิความเห็นผิดนั้นก็คือความเห็นว่าเป็นตัวเป็นตนเป็นเราเป็นเขาต่างๆ เป็นสัตว์บุคคลตัวตนเราเขาขึ้นมา เมื่อมีความเห็นผิดอย่างนั้นแล้ว จึงประกอบการกระทำต่างๆ ไปด้วยอำนาจแห่งความเห็นผิดอันนั้น จึงเป็นเหตุให้เวียนว่ายตายเกิดในภพภูมิทั้ง 26 ภพภูมิ คือไปเกิดในอบายภูมิทั้งสี่ มาเกิดเป็นมนุษย์ ไปเกิดเป็นเทวดาหกชั้น ไปเกิดเป็นพรหมที่เป็นรูปพรหม 11 ชั้น เป็นอรูปพรหมสี่ชั้น รวมแล้วมี 26 ชั้นภูมิ อันนี้เพราะอำนาจแห่งมิจฉาทิฏฐินั่นเอง เมื่อมีความเห็นผิดอย่างนั้นแล้ว ความคิดความพิจารณาก็ผิดไปตาม คิดว่ามันเป็นของเรา พิจารณาว่ามันเป็นของเรานะ มันเป็นของเราทั้งสิ้น มันเป็นเรื่องของเราทั้งสิ้น อันนี้เป็นมิจฉาสังกัปปะเกิดขึ้น เมื่อมีความเห็นผิดคิดผิดอย่างนั้น ความภาคเพียรที่เพียรไปนั้นก็ผิดตามไป คือภาคเพียรจะกระทำในสิ่งที่จะให้ได้มา ซึ่งความเป็นเราเป็นของเราให้มากขึ้น พอกพูนขึ้น ด้วยความสำคัญผิดอันนั้น นี่เป็นมิจฉาวายามะ เมื่อมันผิดขึ้นไปทั้งหมดอย่างนั้นแล้ว จิตนี้ก็จะไปตั้งมั่นไปยึดไปถืออยู่ว่า ความที่ได้เวียนว่ายอยู่ในภพภูมิทั้ง 26 ภพภูมิเนี่ย ใช่แล้ว ถูกแล้วเนาะ ไปเกิดในอบาย ไปเกิดเป็นเทวดา ไปเกิดเป็นมนุษย์ ไปเกิดเป็นพรหม ทั้งรูปพรหมและอรูปพรหมต่างๆ เมื่อเป็นอย่างนี้แล้วจึงทำให้ต้องเวียนว่ายตายเกิดอยู่ในโลกิยะ อยู่ในโลกนะ ไม่พ้นจากโลกทั้ง 26 ภพภูมินี้ไปได้ ทั้งหมดทั้งสิ้นนี้ก็ด้วยความเห็นผิดเป็นต้นเป็นเหง้านะ ၼႂ်းၵႃႈတၢင်းၵႂႃႇတင်းမူတ်းၼႆႉ မီးဝႆႉ ဢင်ႇၵႃႇလၵ်ႉၶၼႃႇ 12၊ ပႅတ်ႇသဵၼ်ႈၼႆႉ ၵႂႃႇၼႂ်းလေႃးၵုတ်ႉတရႃႇ၊ သီႇသဵၼ်ႈၼႆႉ ၵႂႃႇၼႂ်းလေႃးၵီႇၼႆႉ။ တၢင်းသဵၼ်ႈလႅင် မႅၼ်ႈလွၼ်ႉထွၼ်းၶႄႇ ပိူၼ်ႈပိူၼ်ႈမႃးၼႆႉ ၽြႃးပဵၼ်ၸဝ်ႈ ဢထႅင်ႇၵိၵေႃႈ မႄႈၵေႃႈ သဵတ်ႈထေႃးၼႆႉ ဢၼ်မီးဢင်ႇၵႃႇလၵ်ႉၶၼႃႇ သမ်ႇမႃႇတိ သမ်ႇမႃႇသင်ႇၵပ်ႉပ ၶၢမ်ႇငဝ်ႈၶၢမ်ႇပိုၼ်း ဢွၼ်ႁူဝ်ၼၢမ်းၼႃႈ တီႈႁဵတ်းသၢင်ႈႁၢင်ႈပွင်လႆႈ မၵ်ႉဢင်ႇၵႃႇတြႃးပႅတ်ႇပိူင်ၵၼ်ၼႆႉ ဢၼ်ၼၼ်ႉပဵၼ်တၢင်းသဵၼ်ႈဢၼ်ထွတ်ႈမျၢတ်ႈ လွၼ်ႉလွၼ်ႉတွၼ်းၵႄႈပူၼ်ႉပိူၼ်ႈၼႆႉ။ ဢၼ်ၼၼ်ႉ တၢင်းသဵၼ်ႈဢၼ်ထွတ်ႈမျၢတ်ႈ တၢင်းသဵၼ်ႈဢၼ်သူမ်းမၼ်း မၼ်းႁဵတ်းၼႆ မၼ်းၵႂႃႇသူမ်း သူမ်းၸိူင်ႉႁိုဝ်လႃႇၼႆ ၵႂႃႇၵိူတ်ႇၵႄႇၸဵပ်းတၢႆ ဢၼ်သူမ်းၸိူင်ႉၼၼ်ၼႆႉၼႃႇ။ ဢၼ်ဝႃႈမၼ်းမျၢတ်ႈ မၼ်းသင် မၼ်းၼၼ်ႉ မၼ်းလႆႈၵိူတ်ႇၵႄႇၸဵပ်းတၢႆ ဢၼ်ၼၼ်ႉၼႃႇ။ ၼၼ်ႉပဵၼ်တၢင်းသဵၼ်ႈဢၼ်မျၢတ်ႈ တၢင်းသဵၼ်ႈၵႂႃႇသူမ်း ၵႂႃႇလႆႈၵိူတ်ႇၵႄႇၸဵပ်းတၢႆ ၼၼ်ႉၼႃႇ။ မီးမၵ်ႉဢင်ႇၵႃႇသီႇတူဝ်ၼႆႉၼႃႇ မိတ်ႉသႃႇတိတ်ႉထိ မိတ်ႉသႃႇသင်ႇၵပ်ႉပ မိတ်ႉသႃႇဝႃႇယႃႇမ မိတ်ႉသႃႇသမႃႇထိ တြႃးသီႇတူဝ်ၼၼ်ႉၼႆႉ ဢၼ်ၼၼ်ႉ မိတ်ႉသႃႇတိတ်ႉထိ ဢတ်ႉတၶၢမ်ႇႁူဝ် ၶၢမ်ႇပိုၼ်ႉ ၶၢမ်ႇငဝ်ႈ ၶၢမ်ႇၵၼ်း မၼ်းတေလႆႈႁဵတ်းသၢင်ႈႁၢင်ႈပွင်ဢၼ်ၼႆႉ တၢင်းၵႂႃႇသဵင်ႈ ဢမ်ႇထွတ်ႈဢမ်ႇမျႃႉ တၢင်းၵႂႃႇသဵင်ႈ လႆႈလူႉလႅဝ်တူၵ်းသုမ်း လႆႈၵိူတ်ႇၵႄႇၸဵပ်းတၢႆၼႆႉ။ ทีนี้เมื่อมาพิจารณาในเรื่องขององค์แห่งทางเดินแล้ว ก็จะมีอยู่ถึง 12 อย่าง 12 ประการ เมื่อกี้ได้กล่าวถึงทางเดินไปในโลกิยะ ทางเดินไปในโลกิยะนั้นมีอยู่สี่อย่าง แปดอย่าง อย่างที่ว่าเมื่อกี้นะครับ ทีนี้ทางเดินไปในโลกุตระนั้น ก็คือทางเดินที่ประเสริฐ ทางเดินที่เยี่ยมยอดกว่าทางใดๆ คือการเดินไปบนเส้นทางแห่งมรรคมีองค์แปด เพื่อจะให้ไปถึงที่สี่ที่ คือไปถึงมรรคสี่มรรคผลสี่ผลนะ อันได้แก่เส้นทางเดินแห่งปัญญา สัมมาทิฏฐิ สัมมาสังกัปปะ นำหน้า เมื่อเจริญปัญญา สัมมาทิฏฐิ สัมมาสังกัปปะแล้ว ก็ย่อมจะไปถึงทางสี่ที่ คือผลสี่ผล หรือมรรคสี่มรรคนั้น อันนี้เป็นทางที่พ้นจากโลก พ้นจากความเวียนว่ายตายเกิด จึงชื่อว่าเป็นทางที่ประเสริฐ ส่วนทางเดินที่ไปเดินวนเวียนอยู่ในโลก คือไปเกิดแก่เจ็บตายนั้น คือเส้นทางโลกิยะ อันได้แก่เส้นทางแห่งการประกอบบาปอกุศล เส้นทางแห่งทานและศีล เส้นทางแห่งสมถภาวนาทั้งหลายนั้น อันนี้เป็นเส้นทางที่จะต้องเวียนว่ายตายเกิดอยู่ในโลก อันนี้ ၼႆႉ သဵၼ်ႈတၢင်းသွင်သဵၼ်ႈၼႆႉ ပေႃးဝႃႈမႃးလၢတ်ႈၼႄ သဵတ်ႈၸႃႇမၼ်းၼႆၸိုင် သဵၼ်ႈတၢင်းဢၼ်ပႆယူႇတီႈၼႂ်း လေႃးၵီႇတုၵ်ႉၶလူင် လႆႈလူႉလႅဝ်တူၵ်းသုမ်းၼၼ်ႉၼႃႇ ႁွင်ႉဝႃႈ သမုတယသဵတ်ႈၸႃႇၼႃႇ။ လေႃးၽ မႃႇၼ တိတ်ႉထိ ၶိုၼ်ႈမႃးၶဝ်ၼၼ်ႉၼႃႇ ဢၼ်ဢတ်ႉတတိတ်ႉထိ ဢွၼ်ႁူဝ်ၼမ်းၼႃႈၼၼ်ႉၼႃႇ ၼႆႉၶိုၼ်းပဵၼ်သမုတယသဵတ်ႈၸႃႇ ပဵၼ်ႁဵတ်ႇတူၵ်းၼႃႇ။ မၵ်ႉဢင်ႇၵႃႇမၵ်ႉ တၢင်းၵႂႃႇသဵၼ်ႈသုမ်း သဵၼ်ႈသီႇသဵၼ်ႈၼၼ်ႉ မိတ်ႉသႃႇတိတ်ႉထိ မိတ်ႉသႃႇသင်ႇၵပ်ႉပ မိတ်ႉသႃႇဝႃႇယႃႇမ မိတ်ႉသႃႇသမႃႇထိ လႄႈ မိတ်ႉသႃႇတြႃးသီႇတူဝ်ၼၼ်ႉၼႆႉ ပဵၼ်သမုတယသဵတ်ႈၸႃႇ ပဵၼ်ႁဵတ်ႇတူၵ်းၼႆႉ။ ဢၼ်လႆႈမႃး ဢၼ်ၶဝ်ႁဵတ်းသၢင်ႈႁၢင်ႈပွင် လႆႈမႃးၽွၼ်းတူၵ်းၵၼ် လႆႈမႃးၽွၼ်းသင်လႃႇၼႆႉ လႆႈမႃးၽွၼ်းၵိူတ်ႇၵႄႇၸဵပ်းတၢႆၼႆႉၼႃႇ ၽွၼ်းတူၵ်းၼႆႉ ပဵၼ်ၼႆႉ ႁဵတ်ႇႁႂ်ႈၽွၼ်းတြႃးသွင်တူဝ်ဝႆႉၼင်ႇၵဝ်ႇၼႆႉ။ ၵမ်းၼႆႉ ဢထႅင်ႇၵိၵေႃႈ သဵတ်ႈထေႃးၼၼ်ႉႁႃႉ တၢင်းသဵၼ်ႈမၵ်ႉဢင်ႇၵႃႇၼႆႉ လွၼ်ႉတွၼ်းၵႅၼ်ႇမၼ်းၼၼ်ႉၼႃႇ ပဵၼ်ၽွၼ်းၸူၵ်ႈ ပဵၼ်ႁဵတ်ႇၸူၵ်ႈၼႃႇ။ သမ်ႇမႃႇတိတ်ႉထိ ဢၼတ်ႉတသၽေႃး သမ်ႇမႃႇသင်ႇၵပ်ႉပ ပၢႆးဝူၼ်ႉဝႃႈ ပဵၼ်ဢၼတ်ႉတသၽေႃး သမ်ႇမႃႇဝႃႇၸႃႇ သမ်ႇမႃႇၵမ်ႇမၼ်ႇတ သမ်ႇမႃႇၸီႇဝ သမ်ႇမႃႇဝႃႇယႃႇမ သမ်ႇမႃႇသတိ သမ်ႇမႃႇသမႃႇထိ မၵ်ႉဢင်ႇၵႃႇပႅတ်ႇတူဝ်ၼၼ်ႉၼႃႇၼႆႉ ပဵၼ်သင် ပဵၼ်မၵ်ႉၵသဵတ်ႈၸႃႇၼႆႉ။ မၵ်ႉၵသဵတ်ႈၸႃႇၼၼ်ႉၼႃႇ မၼ်းပဵၼ်ႁဵတ်ႇၼိရေႃးထသဵတ်ႈၸႃႇ တီႈတႄႉမၼ်းၼႃႇ။ ပေႃးမႃးၸၢႆးၶႂၢႆးၼႆႉ တင်းသွင်သဵၼ်ႈၼႆႉ သဵၼ်ႈၼိုင်ႈၼႆႉ ပဵၼ်သဵၼ်ႈတုၵ်ႉၶသဵတ်ႈၸႃႇ သဵၼ်ႈၼိုင်ႈ ပဵၼ်သဵၼ်ႈၵႂႃႇၸူးသုၶသဵတ်ႈၸႃႇ တီႈၵတ်းယဵၼ်။ ทีนี้เมื่อมาพิจารณาแล้ว ความที่ต้องไปเวียนว่ายตายเกิดอยู่ใน 26 ภพภูมิ นั้นเป็นผลทุกข์ เพราะเป็นผลที่จะต้องไปเวียนว่ายตายเกิด ไปรับความทุกข์ความทรมานต่างๆ ส่วนอะไรเล่าที่เป็นเหตุแห่งทุกข์ เหตุแห่งทุกข์นั้นก็คือตัวมิจฉาทั้งสี่ คือมิจฉาทิฏฐิ ความเห็นผิด เห็นว่าเป็นตัวเป็นตน มิจฉาสังกัปปะ ความคิดผิด ความพิจารณาผิด มิจฉาวายามะ ความภาคเพียรผิด มิจฉาสมาธิ ความตั้งใจมั่นผิด สี่ประการนี้เอง เป็นตัวเหตุทุกข์ หรือเป็นตัวสมุทัยสัจจะ เมื่อว่าโดยสรุปรวบย่อก็มีเหตุกับผลสองตัว อันนี้เป็นเหตุทุกข์ ผลทุกข์ ส่วนทางอีกเส้นทางหนึ่งนั้น ที่พระองค์ทรงตรัสไว้ว่า อัฏฐังคิโกมัคโคเสฏโฐ คือเส้นทางแห่งมรรคมีองค์แปดนั้นน่ะ เป็นทางอันเยี่ยมยอด เป็นทางอันประเสริฐ เพราะอะไร เพราะตัวมรรคมีองค์แปดนั้นเป็นตัวเหตุสุข เมื่อเจริญมรรคมีองค์แปด อันมีปัญญามรรคนำหน้าแล้ว ก็ย่อมจักไปเป็นเหตุที่ทำให้เกิดนิโรธะ นิโรธะหรือความสุขสงบเย็นมันจะเกิดขึ้นได้อย่างไร เกิดขึ้นได้จากการที่เมื่อปัญญาสัมมาสังกัปปะสัมมาทิฏฐิทำงานแล้ว มันก็ย่อมจะไปรู้เห็นความจริง ทำลายความเห็นผิดว่าเป็นตัวเป็นตนเป็นเราให้ขาดไป เกิดความเห็นถูกต้องขึ้นมา เห็นเป็นอนัตตาขึ้นมา ต้นเหตุแห่งทุกข์ทั้งหลายก็จะดับไป เมื่อต้นเหตุแห่งทุกข์ทั้งหลายดับไป ผลทุกข์ทั้งหลายดับไปแล้ว สิ่งที่เหลือคือนิโรธะ ความสุขสงบเย็น เพราะฉะนั้นจึงอาจกล่าวได้ว่ามรรคมีองค์แปดเนี่ย เป็นเหตุแห่งนิโรธะ หรือเหตุแห่งความสงบเย็น หรือเหตุสุขอันเดียวกัน เมื่อมามองทางมุมสุขนั้น ก็มีเหตุกับผลสองตัวอีกเช่นกัน คือเหตุสุขกับผลสุข เนาะ ပေႃးမႃးလၢတ်ႈတီႈယဝ်ႉ မၼ်းၼႆႉၸိုင် မီးလေႃးၵီႇမၵ်ႉ လေႃးၵုတ်ႉတရႃႇမၵ်ႉၼႃႇ။ လေႃးၵီႇမၵ်ႉၵေႃႈ ၼၼ်ႉပဵၼ်ႁဵတ်ႇတုၵ်ႉ၊ လေႃးၵုတ်ႉတရႃႇမၵ်ႉၵေႃႈ ၼၼ်ႉပဵၼ်ႁဵတ်ႇသုၵ်ႉ။ ၼႆႉ မီးဝႆႉ ႁဵတ်ႇတုၵ်ႉလႄႈ ႁဵတ်ႇသုၵ်ႉ တြႃးသွင်တူဝ်ဝႆႉ။ ႁဵတ်ႇတုၵ်ႉလႄႈ ႁဵတ်ႇသုၵ်ႉၼႆႉ သင်ဝႃႈ ၶိုၼ်းမႃးလၢတ်ႈၼႆႉ မၼ်းပွင်ႇဝႃႈ ႁိုဝ်ၼိုင်ႈၼၼ်ႉၼႆႉ မၵ်ႉၼႆႉ မၵ်ႉၵၼ်ဝႃႈ ၵိရိတိ မႃႇရိၼ်ႇတိ တိ မၵ်ႉၵေႃႈၼႆႉ ဢၼ်မေႃတႅပ်းပႅတ်ႈၵိလေႇသႃႇၼႆႉၼႃႇ။ ဢၼ်ၼိုင်ႈ မေႃတႅပ်းပႅတ်ႈၵိလေႇသႃႇ လေႃးၵုတ်ႉတရႃႇမၵ်ႉဢႃႈ၊ လေႃးၵုတ်ႉတရႃႇၼႆႉ တႅပ်းပႅတ်ႈဢဝ်ၵိလေႇသႃႇၼႆႉ ဢမ်ႇၵိူတ်ႇၶိုၼ်ႈ ဢမ်ႇၵိူတ်ႇၶိုၼ်ႈသေပွၵ်ႈ။ ၼၼ်ႉႁွင်ႉဝႃႈ လေႃးၵုတ်ႉတရႃႇမၵ်ႉ ၵုသူဝ်ႇၼႆႉ။ ဢၼ်တႅပ်းပႅတ်ႈလေႃးၵီႇမၵ်ႉၵၼ်ႁႃႉ၊ ဢၼ်တႅပ်းပႅတ်ႈလေႃးၵီႇၵိလေႇသ်ၼၼ်ႉ ၵိလေႇသ်လေႃးၵီႇၼၼ်ႉ မၼ်းပဵၼ်လေႃးၵီႇၵုသူဝ်ႇမၵ်ႉၼႆႉ။ လေႃးၵီႇၵုသူဝ်ႇမၵ်ႉဢႃႈ တႅပ်းယဝ်ႉ ဢမ်ႇယဝ်ႉၼၼ်ႉ တႅပ်းယဝ်ႉ ၸၢတ်ႈၼႆႉတႅပ်းယဝ်ႉ ၸၢတ်ႈတေမႃးလူဝ်ႇတႅပ်းထႅင်ႈ ၸၢတ်ႈၼႃႈလူဝ်ႇတႅပ်းထႅင်ႈ ၵူႈၸၢတ်ႈ ၸၢတ်ႈတႅပ်းယဝ်ႉ ဢမ်ႇတႅပ်းယဝ်ႉ ဝူင်ႈၼႆႉတႅပ်းယဝ်ႉ ဢမ်ႇယဝ်ႉ ဝူင်ႈၼႆႉမႃးလူဝ်ႇတႅပ်း လိူၼ်ၼႆႉတႅပ်းယဝ်ႉ ဢမ်ႇယဝ်ႉ လိူၼ်ၼႆႉမႃးလူဝ်ႇတႅပ်း ပီၼႆႉတႅပ်းယဝ်ႉ ဢမ်ႇယဝ်ႉ ပီမႃးလူဝ်ႇတႅပ်းၼႆႉ ဢၼ်တႅပ်းယဝ်ႉ ဢမ်ႇယဝ်ႉသေပွၵ်ႈၵၼ်ၼၼ်ႉ ၼၼ်ႉႁွင်ႉလေႃးၵီႇၼႆႉ လေႃးၵီႇမၵ်ႉၼႆႉ။ ทีนี้เมื่อมาว่าโดยสรุปย่อลงมาอีกทางหนึ่งนั้น ก็อาจจะกล่าวได้ว่า มีมัคคะหรือมัคคา มีเส้นทางเดินอยู่สองเส้นทาง คือโลกียมรรคนะ คือเส้นทางเดินไปในโลก กับโลกุตตรมรรค เส้นทางเดินเพื่อจะไปพ้นจากโลก เส้นทางที่จะเดินไปพ้นจากโลกนั้น คือเส้นทางแห่งมรรคมีองค์แปด ดังที่ได้กล่าวมาแล้ว คือการเจริญปัญญาขึ้นมาจนเกิดความเห็นถูกต้องขึ้นมาอย่างนั้น ส่วนเส้นทางที่เป็นโลกียมรรค คือเส้นทางที่จะเดินไปสู่ความเกิดในภพภูมิต่างๆ มันเป็นเส้นทางเหมือนกัน แต่ว่าเมื่อเดินทางไปแล้วเนี่ย มันก็จะเดินไปสู่ความสิ้นสุดแห่งความเกิดในภพภูมิต่างๆ เมื่อสิ้นสุดแล้วมันก็เกิดใหม่อีก สิ้นสุดแล้วก็เกิดใหม่อีก เกิดแล้วตัดทำลายเปลี่ยนไปก็เกิดใหม่อีก อย่างนี้ไม่รู้จักจบ ไม่รู้จักสิ้น มันจึงเป็นโลกียะ มันจึงหมุนวน เป็นเส้นทางแห่งความหมุนวน ส่วนเส้นทางโลกุตตระนั้น เมื่อมันเจริญเดินขึ้นมาแล้ว เมื่อมันตัดทำลายลงไปแล้ว ความที่จะต้องได้ไปเกิด ภพชาติที่จะต้องได้ไปเกิดนั้นก็หดสั้นลง หดสั้นลง สั้นลง จนในที่สุดเมื่อถึงมรรคอันสูงสุดแล้ว ก็ไม่มีภพชาติที่จะต้องมาเวียนว่ายตายเกิดอีก เป็นความสิ้นสุดความหมุนวน ความเวียนว่ายตายเกิดโดยเด็ดขาด ดังนั้นเส้นทางทั้งสองเส้นนี้ โลกีมรรคกับโลกุตตรมรรคนั่นน่ะ มันจึงมีผลแตกต่างกัน မၼ်းတႅပ်း မၼ်းႁဵတ်း မၼ်းတႅပ်းၵိလေႇသႃႇၼႆႉ ၼၼ်ႉၼႃႇ။ သီႇလတြႃးၼၼ်ႉၼႆႉ မၼ်းပဵၼ်ၶိူင်ႈယိပ်း ၵႃႇမဝၸရၵုသူဝ်ႇ ပႅတ်ႇထဵင်ၼႆႉၼႃႇ။ မၼ်းပဵၼ်သီႇလတြႃးၼၼ်ႉ သီႇလတြႃးၼၼ်ႉၼႆႉ မၼ်းၼႆႉ တတ်းထႅင်ႈလႃႈ တတ်းပႅတ်ႈ ဝိတၵမၵိလေႇသႃႇလူင် ဢၼ်ႁုၵ်ႉႁုၵ်ႉႁၢႆႉႁၢႆႉ လေႃးၽၵိူတ်ႇၵပ်းသူပ်း သႃႇ သီႇတူဝ်၊ လေႃးၽ သမ်ႉၵိူတ်ႇၵပ်းတူဝ် သမ်ႉသၢမ်တီႈ၊ တေႃးသ ၵိူတ်ႇၵပ်းသူပ်း သမ်ႉသီႇတီႈ၊ တေႃးသ ၵိူတ်ႇၵပ်းတူဝ် သမ်ႉသၢမ်တီႈ ၼႆၸႃႉၵႂႃႇၼၼ်ႉ။ ၼႆႉၵေႃႈ ၵိလေႇသႃႇလူင် တြႃး 10 တူဝ်ၼၼ်ႉၼႆႉ တီႈသူပ်းၼၼ်ႉ မီးဝႆႉ 11၊ တီႈတူဝ်ၼၼ်ႉ မီးဝႆႉ 11။ ၵမ်းၼႆႉ ပေႃးတီႈသူပ်းၼၼ်ႉ မီးဝႆႉ 40၊ တီႈတူဝ်ၼၼ်ႉ မီးဝႆႉ 30 ၼႆႉ ၵႃႇယၵမ်ႇသၢမ်ပိူင် ဝၸီႇၵမ်ႇသီႇပိူင်ၼၼ်ႉၼႆႉ တူႉၸရိူၵ်ႈၼိုင်ႈပိူင် ၼိုင်ႈပိူင်ၼႆႉ မီးၵိလေႇသႃႇ 10 တူဝ် 10 တူဝ် မၼ်းတတ်းဝႆႉပဵၼ်ၵိလေႇသႃႇၼၼ်ႉ ၼႂ်း 10 တူဝ်ၼၼ်ႉၼႃႇ ဢၼ်ၵိုတ်းၵပ်းၸပ်းသူပ်းၼၼ်ႉၼႃႇ။ ပေႃးယၢမ်းၶိုၼ်းမီးတူဝ်မီးသူပ်းမႃးၼႆႉ ယၢမ်းၶိုၼ်းၵိူတ်ႇၶိုၼ်ႈမႃး ပေႃးသူပ်းတူဝ်ႁဝ်းၼႆႉ ၵိူတ်ႇမႃးၶိုၼ်းၵေႃႈ မၼ်းၶိုၼ်းမီးယူႇ မၼ်းယဝ်ႉၼႃႇ။ ပေႃးသူပ်းတူဝ်ႁၢႆၼႆၵေႃႈ မၼ်းႁၢႆၼႃႇ။ ပေႃးၵႃႇယၵမ်ႇ ဝၸီႇၵမ်ႇ မၼ်းဢမ်ႇတၢႆၼႆၵေႃႈ ၵိလေႇသႃႇၼၼ်ႉၼႆၵေႃႈ သမ်ႉတၢႆၸိုင် မၼ်းၵေႃႈတၢႆယဝ်ႉ ဢမ်ႇယဝ်ႉ ၵိူတ်ႇၶိုၼ်းတေႃႇယဝ်ႉ ဢမ်ႇယဝ်ႉ ၵိူတ်ႇၶိုၼ်းတတ်းၶိုၼ်းမႃးၸိူင်ႉၼၼ်ၼႆႉ။ ၵမ်းၼႆႉသမ်ႉ ၸႂ် ၽႃႇဝၼႃႇ သမ္မႃႇသမၼ သမ္မႃႇတေႇသၼႃႇ ႁေ တိတ်ႉထိ ၸုၵႃႇမ တြႃးသီႇတူဝ်ၼၼ်ႉၼႃႇ မၼ်းတတ်းထႅင်ႈၼႃႇၼႆႉ မၼ်းတတ်းပႅတ်ႈ ပရိယုထႃႇၼ ၵိလေႇသႃႇ ဝိၶမ်ႇပၼ ၸူဝ်ႈၶၢဝ်းၸူဝ်ႈၸၢတ်ႈ တတ်းပႅတ်ႈၼႃႇ ဢဝ်မၼ်းဢဝ် ရူႇပဝၸရၵုသူဝ်ႇ ႁႃႈသဵၼ်ႈ ဢရူႇပဝၸရၵုသူဝ်ႇ သီႇသဵၼ်ႈ တတ်းပႅတ်ႈ ဢၼ်ၵိုတ်းၵပ်းၸပ်း ၵႂၢမ်းလေႃးၵၶဝ်ဝႃႈ ဢွၵ်းဢေႃၼႆႉ ၵႂၢမ်းဢၽိထမ်ႇမႃႇဝႃႈ သမႃႇထိသႅင်ၼႆႉၼႃႇ သမႃႇထိသႅင်။ ဢၼ်ႁပ်ႉၶၢမ်ႇဢႃႇယုႁႃႈပိူင် တီႈၼႆႈၵေႃႈ တီႈၵွၵ်းႁူဝ်ႁဝ်းၼႆႉၼႃႇ။ ၵွၵ်းႁူဝ်ၼႆႉ မီးဢႃႇယုႁႃႈပိူင်။ ၼိုင်ႈ ၸၵ်ႉၶု၊ သွင် သေႃးတ၊ သၢမ် ၶႃႇၼ၊ သီႇ ၸဝ်ႈ၊ ႁႃႈ ၵႃႇယ။ မီးၸႂ်တြႃးႁႃႈတူဝ် ဢၼ်ႁပ်ႉဢဝ်တြႃးပုၼ်ႈၽွၼ်းႁႃႈတူဝ်ၼႆႉ ၼိုင်ႈ ၸၵ်ႉၶု သေႃးတ ၶႃႇၼ ၸဝ်ႈ ၵႃႇယၼႆႉၸိုင် ၵႃႈၼႆႉႁွင်ႉဝႃႈ သမ်ႇပတိသၼႃႇ။ သမ်ႇပတိသၼႃႇ ပိူၼ်ႈႁပ်ႉႁေ ၶိတ်ႇဝႃႈ ၼႆႉပဵၼ်ႁၢင်ႈလီ ၼႆႉပဵၼ်ႁၢင်ႈၸႃႉ ၼႆႉပဵၼ်သဵင်လီ ၼႆႉပဵၼ်သဵင်ၸႃႉ ယူႇၼၼ်ႉၼႃႇ။ ၼႆႉ ဢၼ်တတ်းပႅတ်ႈၵႃႈတီႈၼၼ်ႈၼၼ်ႉၼႃႇ။ တတ်းပႅတ်ႈၵႃႈတီႈၼၼ်ႈၼၼ်ႉ ႁွင်ႉဝႃႈ ပရိယုတ်ႉထႃႇၼၵိလေႇသႃႇၼႆႉ ဢဝ်သင်တတ်းဢႃႇၼႆႉ ဢဝ်လေႃးၵု ဢဝ်ရူႇပဝၸရၵုသူဝ်ႇ ဢရူႇပဝၸရၵုသူဝ်ႇ တတ်းပႅတ်ႈ။ ၶဝ်ႈမႃးႁႂ်ႈဝိၶမ်ႇပၼ ၸူဝ်ႈၶၢဝ်းၸူဝ်ႈၸၢတ်ႈၼႆႉ ၵမ်းၼႆႉ လေႃးၵုတ်ႉတရႃႇၼႆႉၼႃႇ ၼႆႉ ၵိလေႇသမႃႇလိၼ်ႇတီႈ ဢၼ်မူၵ်းမူမ်ႇမႃး တီႈၼႂ်းမၢၵ်ႇႁူဝ်ၸႂ်ႁဝ်းၼႆႉ လိုၵ်ႉၼႃႇ မီးၽၢႆႇၼႂ်းထမ်ႇမတိသႅင်ၼၼ်ႉၼႃႇ ၼႆႉ လိုၵ်ႉၼႃႇ။ ႁဝ်းၵေႃႈဢမ်ႇႁူႉတူဝ် ၸွင်ႇဝႃႈ ၵိလေႇသႃႇ ဢတ်ႉတႁဝ်း ၵိူတ်ႇတင်းဝၼ်းတင်းဝၼ်းၼႆႉ ႁဝ်းယင်းဢမ်ႇႁူႉတူဝ်ႁဝ်း လူးၵွၼ်ႇၼၼ်ႉၼႃႇ။ ဢမ်ႇပၼ်ႁူႉတူဝ် ဢၼ်ၼၼ်ႉၼႃႇ တတ်းပႅတ်ႈၵၼ်ၼႆႉ လိုၵ်ႉၼႃႇ ႁဝ်းဝႃႈ ဢၼုတ်ႉတယၵိလေႇသႃႇၼႆႉ တၢႆယဝ်ႉၼၼ်ႉ ပေႃးဢၼုတ်ႉတယၵိလေႇသႃႇ တၢႆယဝ်ႉၼႆၵေႃႈ တႃႇတေၵိူတ်ႇၶိုၼ်းပဵၼ်တူဝ်ၼႆႉ ပဵၼ်ၸႂ်မီး မၼ်းပဵၼ်ႁၢၵ်ႈႁူဝ် ၵိလေႇသႃႇသၢမ်တူဝ်ၼၼ်ႉ မၼ်းပဵၼ်ႁၢၵ်ႈပဵၼ်ႁူဝ်ပိူၼ်ႈၼႆၼႃႇ။ သွင်တူဝ်ၼၼ်ႉ ပဵၼ်တူဝ်ပဵၼ်လမ်းမၼ်းၵူၺ်း။ ၼႆႉ ႁႂ်ႈပေႃးပွင်ႇၸႅင်ႈလႅင်းၸႂ် တူဝ်ပတိယုတ်ႉထႃႇၼၵိလေႇသႃႇၼႆႉ ပဵၼ်လမ်းမၼ်း၊ ဝိတၵမၵိလေႇသႃႇၼၼ်ႉ ႁႂ်ႈမၼ်းပဵၼ်ယွတ်ႈမၼ်း မႂ်ႇမၼ်း ႁႂ်ႈႁဝ်းပွင်ႇၸႅင်ႈလႅင်းၸႂ်ဝႆႉ။ ทีนี้ เวลาที่มรรคมันเกิดขึ้นมาตัดทำลายกิเลสนั้น มันเกิดขึ้นมาตัดอย่างไร ในส่วนที่เป็นโลกียมรรคนั้น เริ่มต้นจากตัวโลกียกุศล กามกุศลเนาะ กามกุศล คือทานและศีลนั้น มันไปตัดทำลายกิเลสที่เป็นวิตกมกิเลสะ คือกิเลสที่เกิดทางวาจา กิเลสที่เกิดขึ้นทางกาย กิเลสที่เกิดขึ้นทางวาจามีสี่อย่าง คือพูดเท็จ พูดคำหยาบ พูดส่อเสียด พูดเพ้อเจ้อเหลวไหล กิเลสที่เกิดทางกายก็มีการทำบาปอกุศลสามอย่าง ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม อย่างนี้เป็นต้น เมื่อมันกระทำลงไปแล้ว ในความที่มันกระทำลงไปนั้น ทำด้วยอำนาจความโลภ ความโกรธ ความหลง อีกสามอย่างเนาะ รวมแล้วมันก็จะเป็นกิเลสอยู่ 10 อย่างนะ 10 อย่างที่เกิดขึ้น เรียกว่าวิตกมกิเลสะ เมื่อวิตกมกิเลสะเกิดขึ้นแล้ว ก็เอาอำนาจแห่งทาน อำนาจแห่งศีล ในบุญญกิริยาวัตถุเก้าข้อแรกนะ นั้นรวมทั้งการทำความเห็นให้ตรง เข้ามาประกอบอีกตัวหนึ่งเป็น 10 ข้อ เข้าไปทำลาย เมื่อเอาเข้าไปทำลายแล้ว อำนาจแห่งทานและศีลนั้นก็จะทำลายกิเลสที่เกิดทางวาจาและเกิดทางกาย ทีนี้ในส่วนของกิเลสที่ลึกลงไปอีกในระดับที่สอง เรียกว่าปริยุตติฐานะกิเลสะ คือกิเลสที่ฝังลึกอยู่ในสมองนะ ในจิตใต้สำนึกในสมองอันเดียวกัน กิเลสที่ฝังลึกอยู่อย่างนั้น เป็นความยินดียินร้าย ความชอบไม่ชอบต่างๆ ที่เกิดขึ้นกับสิ่งที่มากระทบทางตา หู จมูก ลิ้น กาย ใจ เมื่อมันเกิดขึ้นมาแล้ว จะมาใช้ศีลใช้ทานมากำจัด มาขจัดเอาออกนั้น มันไม่ออก เพราะมันฝังลึกอยู่ในสมอง เมื่อเป็นอย่างนั้นก็จำเป็นจะต้องใช้สมาธินะ สมาธิในระดับต้นนั้นเรียกว่ารูปกุศล คือสมาธิที่เป็นรูปฌานต่างๆ เมื่อเกิดขึ้นมาแล้ว เป็นรูปฌานต่างๆ ขึ้นมาแล้ว มันก็จะไปหยุดทำลายกิเลสที่ฝังอยู่ในสมอง อยู่ในประสาทรับรู้ต่างๆ เหล่านี้ให้เงียบสงบระงับไป อันนี้ก็ด้วยอำนาจของสมาธิ ทั้งที่เป็นรูปกุศลและอรูปกุศล ทีนี้มาถึงกิเลสที่มันฝังลึกมากกว่านั้น คือกิเลสอัตตา ความเห็นผิด เห็นว่าเป็นตัวเป็นตนเป็นเราเนี่ย เป็นกิเลสที่ฝังลึก เรียกว่าอนุตตยกิเลสะ มันฝังลึกอยู่ในจิตในใจ ฝังลึกอยู่ในจิตในใจ ลึกเข้าไปในจิตใต้สำนึกโน้น เมื่อมันฝังลึกอยู่ในจิตในใจอย่างนั้นแล้ว เราจะรู้หรือไม่รู้ การกระทำทุกอย่างของเราเนี่ย ก็เป็นไปภายใต้อำนาจของอัตตา ความเห็นว่าเป็นเราทั้งสิ้น ต่อมาเมื่อเรามาเจริญปัญญามรรค สัมมาทิฏฐิ สัมมาสังกัปปะขึ้นมาแล้ว เราถึงจะได้รู้ชัดว่า การกระทำทั้งหมดนั้นเป็นไปภายใต้อำนาจของอนุตติยกิเลสะ คือความเห็นผิดว่าเป็นตัวเป็นตนเป็นเรานั่นเอง เมื่อเห็นชัดอย่างนั้นแล้ว ปล่อยวางความเห็นผิดว่าเป็นตัวเป็นตนเป็นเราลงไปได้แล้ว อนุตติยกิเลสะที่ว่านี้ก็จะถูกขุดถอนทำลายไป ซึ่งมันจะต้องขุดถอนทำลายด้วยอำนาจแห่งปัญญา ทีนี้ถ้ามาเปรียบเทียบกิเลสต่างๆ ที่กล่าวมาทั้งหมดนั้น ตัววิตกกมกิเลสะนั้นเปรียบเหมือนยอดใบกิ่งก้านของต้นไม้ ใช้ทานใช้ศีลมาตัด เหมือนเอาทานเอาศีลมาตัดเนาะ ทีนี้ตัวปริยุตติฐานกิเลสะ กิเลสที่มันฝังติดอยู่ในสมอง ในความจำ ในสัญญาของเรานั้น อันนี้ก็เปรียบเหมือนลำต้นของต้นไม้ เอารูปกุศลและอรูปกุศลหรือสมาธิมาขุดถอนทำลายออก ก็เหมือนเราตัดต้นไม้นะ ทีนี้มาถึงอนุตติยกิเลสะ กิเลสที่ฝังลึกแน่นอยู่ในจิตในใจ คือกิเลสอัตตา ความเห็นผิดเป็นตัวเป็นตน เชื่อผิดเป็นตัวเป็นตนเหล่านี้ ก็ต้องใช้ปัญญามาเป็นเครื่องขุดถอน ตัวกิเลสที่ฝังลึกนี่เหมือนรากเหง้านะ รากเหง้า รากแก้ว โคนเหง้าของมัน ของกิเลส ของต้นไม้ เมื่อเราขุดถอนเอาโคนเหง้าของมันออกมานั้น ก็เหมือนการเอาปัญญาไปขุดถอนกิเลสที่ฝังลึกหรืออนุตติยกิเลสะออกมา เมื่อขุดถอนรากเหง้ามันแล้ว ต้นมันกิ่งก้านสาขาใบมันก็จะเหี่ยวแห้งตายตามกันไปหมด อันนี้คือขั้นตอนของการขุดการตัดกิเลสต่างๆ တင်းသွင်သဵၼ်ႈၼႆႉၼႆႉ ဢၼ်မီးဢင်ႇၵႃႇပႅတ်ႇပိူင် သမ်ႇမႃႇတိတ်ႉထိ သမ်ႇမႃႇၼႆႉၵေႃႈ ပိင်ႇၺႃႇ ၼၢၼ်းၼႃႈ ဢွၼ်ငဝ်ႈၼၼ်ႉ တင်းသဵၼ်ႈပဵၼ် တင်းသဵၼ်ႈလွတ်ႈထွတ်ႈမျၢတ်ႈ လိုၼ်းလွတ်ႈတွၼ်းၵႄႇ ဢမ်ႇလႆႈၵိူတ်ႇၵႄႇၸဵပ်းတၢႆၼႆႉ တင်းသဵၼ်ႈဢၼ်ဢမ်ႇထွတ်ႈဢမ်ႇမျၢတ်ႈ ထႅင်ႈၼၼ်ႉ တင်းသဵၼ်ႈၼၼ်ႉ ဢဝ်မိတ်ႉသႃႇတိတ်ႉထိ မိတ်ႉသႃႇသင်ႇၵပ်ႉပ ဢွၼ်ႁူဝ်ၼၢမ်းၼႆႉ ၵျၢင်ႉၵမ်တိုဝ်းၵႂႃႇၼၼ်ႉၼႆႉ တင်းသဵၼ်ႈၼၼ်ႉ ပဵၼ်တၢင်းၵိူတ်ႇၵႄႇၸဵပ်းတၢႆ ဢမ်ႇမီးၼမ်ႉထွတ်ႈၼမ်ႉမျၢတ်ႈသင်ၼႆႉ မီးတင်းသွင်သဵၼ်ႈၼႆႉ တင်းသွင်သဵၼ်ႈၼႆႉ ႁဝ်းမႃးႁူပ်ႉထူပ်းၺႃး သႃႇသၼႃႇ ၸင်ႇတေလႆႈတႆႇ တင်းသဵၼ်ႈပႅတ်ႇသဵၼ်ႈ ဢၼ်မီးဢင်ႇၵႃႇပႅတ်ႇပိူင် ပေႃးဢမ်ႇႁူပ်ႉထူပ်းၺႃး သႃႇသၼႃႇ ၶမ်းၽြႃးပဵၼ်ၸဝ်ႈၼႆႉ တႃႇတေလႆႈတႆႇလႆႈပႆမၼ်းၼၼ်ႉ တိုၼ်းဝႃႈ မီးၶႂ်ႈလႆႈသင်လႆႈလႆႈ ၼႂ်းမိူင်းၵလႃး မိူင်းဢိၼ်ႇတိယ ႁိၼ်ႇတူႇၶဝ် ၸိူဝ်းပူႇၽြၢမ်းလူင်ၶဝ် ယင်းတႆႇယူႇတင်းဝၼ်းတင်းဝၼ်း ၼွၼ်းယူႇၸွမ်းငဝ်ႈမႆႉငဝ်ႈတွၵ်ႇ ၶူဝ်ၸွမ်းႁူၺ်ႈၸွမ်းႁွင်ႈ ၵျၢင်ႉၵမ်ၼၼ်ႉ ဢမ်ႇလႆႈတႆႇသေပွၵ်ႈၼႆႉ ဢၼ်လႆႈတႆႇၸွမ်းတၢင်းသဵၼ်ႈတၢင်းသႃႇသၼႃႇ လေႃးၵုတ်ႉတရႃႇၼႆႉၼႆႉ ၸင်ႇပဵၼ်သဵၼ်ႈတၢင်းဢၼ်ထွတ်ႈမျၢတ်ႈ လွၼ်ႉတွၼ်းၵႄႈပူၼ်ႉပိူၼ်ႈယဝ်ႉ။ เพราะฉะนั้นทางสองเส้นดังที่ได้กล่าวมานี้ ทางอันแรกคือการเดินไปบนเส้นทางแห่งมรรคมีองค์แปดประการนั้น เป็นทางอันประเสริฐอันเลิศกว่าทางใดๆ เพราะเมื่อเดินไปบนเส้นทางแห่งมรรคอันนี้แล้ว ก็จะพาให้เบาสบายขึ้นไปเรื่อยๆ จนในที่สุดก็พ้นจากความทุกข์ ความเกิด ความแก่ ความเจ็บ ความตาย ทางเส้นที่สองนั้นคือเส้นทางที่เดินไปในโลกิยะ คือการเดินไปบนเส้นทางแห่งการประกอบกามกุศล รูปกุศล อรูปกุศลต่างๆ เมื่อเจริญเดินไปบนเส้นทางแห่งนี้แล้ว ก็ย่อมจะต้องได้รับผลเป็นความเวียนว่ายตายเกิดนะ ตายเกิด เกิดตายอยู่ ไม่รู้จักจบสิ้นอยู่อย่างนี้ ทีนี้ความที่เราจะได้มารู้ถึงว่าทางเดินทั้งหมดในโลกในจักรวาลเนี้ย เมื่อว่าโดยสรุปแล้วมีสองเส้นทางอย่างนี้นั้น ใครล่ะเป็นผู้มาสอน เราจะรู้ได้จากที่ไหน ถ้าหากไม่มีพระสัมมาสัมพุทธเจ้าอุบัติขึ้นในโลก ไม่มีพระพุทธศาสนาเกิดขึ้นในโลก ก็จะไม่มีใครมาสั่งมาสอนมาบอกมากล่าวเราให้รู้เรื่องเหล่านี้ เมื่อเรามีโอกาสดีโชคดีได้เกิดมาพบพุทธศาสนา แล้วได้มาฟังข้อธรรมคำสอนอันถูกต้อง ได้รู้เห็นถึงเส้นทางเดินอันประเสริฐ คือเส้นทางแห่งมรรคมีองค์แปดอย่างนี้แล้ว อันนี้ก็เป็นโชค เป็นบุญ เป็นวาสนาของเรา จงใช้โอกาสแห่งความได้เกิดมาเป็นคนพบพุทธศาสนานี้ ให้เต็มที่เถิด พากันมาเดินบนเส้นทางแห่งมรรคมีองค์แปดนี้เถิด แล้วก็จะได้พ้นไปจากความทุกข์ ความเวียนว่ายตายเกิดต่อไป ၵမ်းၼႆႉ တၢင်းႁူႉမေႃၼႆႉၼႃႇ ႁူႉမေႃၼႆႉ ႁူႉႁဵတ်းမေႃ ႁူႉႁဵတ်းယၢင်ႇဢိူၼ်ႈၼႆႉ ႁူႉၸၵ်းဝႃႈ မၼ်းလီ မၼ်းႁၢႆႉ မေႃႁဵတ်းႁႂ်ႈမေႃ ပႅတ်ႈဢၼ်ႁၢႆႉလႄႈ မေႃႁပ်ႉဢဝ်ဢၼ်လီၼႆႉ ၼႆႉ ႁူႉမေႃ။ ဢၼ်ႁူႉမေႃၼႆႉ မီးသီႇပိူင်ဝႃႈ။ ႁူႉမေႃယၢင်ႇၼိုင်ႈ ႁူႉမေႃ ႁူႉတုၵ်ႉၶသဵတ်ႈၸႃႇ။ မေႃသင်လႃႇ မေႃဝၢင်းပႅတ်ႈႁဵတ်ႇတုၵ်ႉၶသဵတ်ႈၸႃႇ။ ႁူႉသင်လႃႇ ႁူႉမၵ်ႉၵသဵတ်ႈၸႃႇ။ မေႃသင်လႃႇ မေႃႁပ်ႉၽွင်းဢဝ်သမ်ႉ တိရထသဵတ်ႈၸႃႇၼႆႉ ၼႂ်းတြႃးသီႇတူဝ်ၼႆႉၼႆႉ ၸင်ႇပေႃးဝႃႈ ဢမ်ႇႁူပ်ႉထူပ်းၺႃးသႃႇသၼႃႇ တႃႁူႉတၢင်းမေႃ တုၵ်ႉၶသဵတ်ႈၸႃႇ သမုတယသဵတ်ႈၸႃႇ ၼိရေႃးထသဵတ်ႈၸႃႇ မၵ်ႉၵသဵတ်ႈၸႃႇ သီႇၶေႃႈသီႇတူဝ်ၼႆႉ တိုၼ်းဝႃႈ ဢမ်ႇမီးပုၵ်ႉၵူဝ်ႇၽူႈလႂ် ၽႂ်ၼိုင်ႈၵႂႃႇႁူႉၵႂႃႇႁၼ်လႆႈၼႆႉ ပေႃးထူပ်းၺႃးသႃႇသၼႃႇ ယၢင်ႇတီႈလႂ်ၼႆႉ ႁႂ်ႈပွင်ႇၸႅင်ႈလႅင်းၸႂ် ႁူႉၼႆႉ ႁူႉႁိုဝ်ၼႆႉ ႁူႉ ဢေႃႈ ၸိၵ်းႁူဝ်တေႃႇပၢႆ တေလႆႈပဵၼ်တုၵ်ႉၶလူင်ႁႆႈၼေႃႈၼႆႉ မေႃၼႆႉ မေႃႁဵတ်း ဢၼ်ပဵၼ်တုၵ်ႉၶလူင်ၼႆႉ မႃးၸိၵ်းႁူဝ်တေႃႇပၢႆ တေလႆႈၵေႃႈ ပိူဝ်ႈဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇယဝ်ႉၼႆႉ မေႃဝၢင်းပႅတ်ႈမၼ်း မေႃဝၢင်းပႅတ်ႈ ဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇၼၼ်ႉၼႃႇ။ ႁူႉသင် ႁူႉၸၵ်းဝႃႈ တႃႇတေဝၢင်းပႅတ်ႈ ဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇၼႆႉ တေလႆႈသင်ဝၢင်းပႅတ်ႈလႃႇၼႆ သမ်ႇမႃႇတိတ်ႉထိ ယဵမ်ႈယႅၵ်ႉတူၺ်းတုၵ်ႉၶ ဢၼ်တုၵ်ႉၶယူႇၼႆႉ ဢမ်ႇၸႂ်ႈၵဝ်ၼႆႉ ႁႂ်ႈပေႃးႁူႉၸၵ်း သမ်ႇမႃႇတိတ်ႉထိ ႁူႉၸၵ်းၼႆႉ သမ်ႇမႃႇသင်ႇၵပ်ႉပ သမ်ႉဝူၼ်ႉဝႃႈ ဢၼ်တုၵ်ႉၶၶၢၼ်ၸႂ်လူင်ၼႆႉ ဢမ်ႇၸႂ်ႈၶွင်ၵဝ်ၼႆႉ ႁႂ်ႈပေႃးမေႃဝူၼ်ႉၼႆႉ ၼႆႉမေႃၼႆႉ ၵမ်းၼႆႉ ႁူႉၼႆႉၼႃႇ မေႃၼႆႉ မေႃႁႅင် မေႃႁပ်ႉဢဝ် ၵမ်းၼႆႉ မေႃပေႃး မေႃႁဵတ်းၼင်ႇၼႆ တေလႆႈမေႃႁပ်ႉဢဝ် တီႈဢၼ်တုၵ်ႉၶလူင်ၼႆႉ တင်းသမုတယသဵတ်ႈၸႃႇ ႁဵတ်ႇတုၵ်ႉႁဵတ်ႇၽူၼ် တုၵ်ႉတြႃးသွင်တူဝ် လပ်းမွတ်ႇယဵၼ်ႁၢႆၵႂႃႇ သႃႇပတိသ ဢၼုပတိသ ၼိပ်ႉပၢၼ်ႇ တြႃးသွင်တူဝ်ၼၼ်ႉၼႆႉ ၸင်ႇမေႃႁပ်ႉၽွင်းဢဝ်ၼၼ်ႉ ၼၼ်ႉႁွင်ႉဝႃႈမေႃၼႆႉ။ ႁူႉမေႃတြႃးသီႇ ၵႂၢမ်းသီႇၶေႃႈ ႁူႉမေႃသွင်ၶေႃႈၼႆႉ ပေႃးဝႃႈႁူပ်ႉထူပ်းၺႃးသႃႇသၼႃႇမၼ်းၼႆႉ ၸင်ႇတိုၼ်းဝႃႈ ဢမ်ႇၸၢင်ႈလႆႈၸၢင်ႈသွၼ်ၸၢင်ႈၺႃးၸၢင်ႈယိၼ်းၵၼ်လႃႇ ၼႆႉ။ ทีนี้มาถึงเรื่องสำคัญในการปฏิบัตินั้น ก็คือเรื่องของความรู้ แล้วก็ทำเป็นนะ รู้และทำเป็นนั้นเป็นอย่างไร สิ่งที่จะต้องรู้อันแรกนี่คือรู้จักทุกข์นะ รู้จักทุกข์ รู้จักเหตุแห่งทุกข์ ความที่รู้จักทุกข์ก็รู้ว่าตั้งแต่หัวถึงเท้าขันธ์ห้าของเราเนี่ยมันเป็นก้อนทุกข์กองทุกข์ มองพิจารณาเข้าไปเมื่อไรก็มีแต่ความทุกข์ทั้งสิ้น มีแต่เจ็บปวดเต้นตอดเหน็บซ่านเย็นร้อนอ่อนแข็งหนักเบาต่างๆ เกิดขึ้นหมุนเวียนเปลี่ยนแปลงอยู่ตลอดเวลา อันนี้เรียกว่าความรู้ในทุกข์ และรู้ต่อไปอีกว่าเหตุที่มันทุกข์ขึ้นมานั้น เพราะมีความเห็นผิดว่าเป็นตัวเป็นตนเป็นเรา ไปยึดไปถือสิ่งต่างๆ เหล่านั้น ความทุกข์ความหนักต่างๆ มันจึงเกิดขึ้นมา ทีนี้ทำเป็นล่ะ ทำเป็นก็คือความทำเป็นในการที่จะวางเหตุทุกข์ คือตัวอัตตาทิฏฐิวิจิกิจฉา วางความเห็นผิด เจริญความเห็นถูกให้เกิดขึ้นมา อันนี้คือทำเป็นในการที่จะวางเหตุทุกข์ เมื่อพิจารณาเข้าไปแล้วอะไรเกิดขึ้นมา พิจารณาเข้าไปในสิ่งที่เกิดขึ้นมานั้น จนเห็นถึงความเป็นอนัตตา คือความบังคับไม่ได้ของสิ่งนั้น อันนี้เรียกว่าทำเป็นเนาะ ทำเป็นในการที่จะวางเหตุทุกข์ ทีนี้รู้อีกระดับหนึ่งนั้น คือรู้จักนิโรธะ รู้จักความสงบเย็น รู้ว่าเมื่อเหตุทุกข์ดับไปแล้วเนี่ย ผลทุกข์มันดับ มันจะได้ความสงบเย็นนั้นเกิดขึ้นมา วิธีทำที่จะให้ทำให้ถึงความนิโรธะ หรือความสงบเย็นนั้น หรือนิพพานนั้นทำอย่างไร ก็คือการเจริญปัญญามรรค สัมมาทิฏฐิ สัมมาสังกัปปะ พิจารณาเข้าไปจนเห็นสภาวธรรมทุกสิ่งทุกอย่างตามความเป็นจริง เห็นเป็นอนัตตาอยู่ตลอดอย่างนั้น เมื่อเจริญปัญญามรรคเข้าไปอย่างนั้น มรรคทั้งหมดมันทำงานได้ครบถ้วนอย่างนั้นแล้ว มรรคที่สมบูรณ์คือมรรคที่ไปตัดทำลายกิเลสต้นเหตุแห่งความทุกข์ทั้งมวลนั้น มันเกิดขึ้นแล้ว ก็จักได้เข้าถึงนิโรธะความสงบเย็นโดยสมบูรณ์ อันนี้ก็เป็นความรู้และทำเป็นที่จะต้องพึงทำให้บังเกิดขึ้น ถ้าจะว่าโดยสรุปแล้วก็คือรู้จักทุกข์ เหตุแห่งทุกข์ ความดับทุกข์ และการเจริญมรรคเพื่อให้ถึงความดับทุกข์นั่นเอง เมื่อรู้และทำเป็นตามมรรคมีองค์แปดทั้งหมดนี้แล้ว อันเนี้ยจึงจะได้ชื่อว่าเป็นผู้รู้และทำเป็น ความที่จะเป็นผู้รู้และสามารถทำได้หรือทำเป็นนี้ มันจะเกิดขึ้นได้ก็ต่อเมื่อมีพระพุทธศาสนาเกิดขึ้น เราได้ฟังได้เรียนได้รู้ได้ศึกษาข้อธรรมในพุทธศาสนา รู้ถึงเรื่องอริยมรรคมีองค์แปดอย่างนี้ มันถึงจะสามารถเป็นผู้รู้และกระทำได้อย่างนี้ ဝိရႃႇၵၼ်ႇ စိတ်ႉထေႃး ထမ်ႇမႃႇ ထမ်ႇမႃႇ ၼၼ်ႉၼႆႉ တြႃးတင်းမူတ်းတင်းပိတ်း ဢၼ်လႆႈဢၼ်မျၢတ်ႈ လွၼ်ႉတွၼ်းၵဵပ်းပူၼ်ႉပိူၼ်ႈသဵင်ႈသဵင်ႈၼႆႉ သုတႃႇၼႆႉ မီးယူႇ 21,000၊ ဝိၼႃး မီးယူႇ 21,000၊ ဢၽိထမ်ႇမႃႇ မီးယူႇ 42,000၊ ႁူမ်ႈၵၼ် 84,000 ၸၢမ်းပွင်ၶေႃႈလၢတ်ႈမၼ်းၼႃႇ။ ၼႆႉ ၵျၢမ်းပွင်ၶေႃႈလၢတ်ႈ 84,000 ၶေႃႈလၢတ်ႈၼႆႉၼႆၸိုင် ဢၼ်မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄးပိူၼ်ႈၵႃႈလႄႈၼႃႇၼႆႉ ဢၼ်ပုၵ်ႉၵူဝ်ႇၽီၵူၼ်းသတ်းဝႃႇ ဢရိယႃႇၶဝ် ႁွတ်ႈထိုင်ၵႂႃႇ ႁွတ်ႈထိုင်ၽဝဢရိယႃႇသေလႄႈ ၽႃႈပွႆႇဝၢင်းပႅတ်ႈလႆႈ ဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇ ၵိလေႇသႃႇ ၵိလေႇတြႃးတူဝ်ၼၼ်ႉ ၼၼ်ႉႁွင်ႉဝႃႈ သေႃးတႃႇပၼ်ႇပုၵ်ႉၵူဝ်ႇၼႆႉ တူၺ်း ၸူဝ်ႈၵတိယႁိတ်ႈ သုၵတိယႁိတ်ႈ တိႁိတ်ႈ တိႁိတ်ႈ ၼႂ်းႁိတ်ႈပုၵ်ႉၵူဝ်ႇသီႇၵေႃႉၼၼ်ႉ ပူၼ်ႉဢွၵ်ႇၵႂႃႇ ႁႂ်ႈၵႂႃႇပဵၼ် ၽူႈပဵၼ်သေႃးတႃႇပတိၽူဝ်ႇပုၵ်ႉၵူဝ်ႇၸိူဝ်းၼၼ်ႉ ပုၵ်ႉၵူဝ်ႇၵေႃႉၼၼ်ႉၼႆႉ မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄးပူၼ်ႉသေ ပုထုၸၢၼ်ႇပုၵ်ႉၵူဝ်ႇသီႇၵေႃႉၼၼ်ႉၼႃႇ၊ ပုထုၸၢၼ်ႇပုၵ်ႉၵူဝ်ႇသီႇၵေႃႉၼၼ်ႉ ပဵၼ်ၽီပဵၼ်သၢင်ဢူႈ ၼႆၵေႃႈ မီးၼမ်ႉထွတ်ႈၼမ်ႉမျၢတ်ႈသင်ၼႆႉ။ ပေႃးဝႃႈၵႂႃႇပဵၼ် သေႃးတႃႇပတိၽူဝ်ႇပုၵ်ႉၵူဝ်ႇၵေႃႉၼၼ်ႉ သမ်ႉမႃး ဢင်ႇၵႃႇလၵ်ႉၶၼႃႇ တိၼ်ပုတ်းမိုဝ်းပုတ်း ဢူႈႁူမ်ႇလီတႃဢမ်ႇႁူႉသေၵေႃႉၼၼ်ႉ ၸင်ႇလႆႈထွတ်ႈမျၢတ်ႈၼၼ်ႉ လွၼ်ႉတွၼ်းၵႄးပူၼ်ႉသေ ပဵၼ်ၽီပဵၼ်သၢင်ၶဝ်လူးၵွၼ်ႇၼႆႉ။ ทีนี้ สิ่งที่ประเสริฐอันถัดมาคือวิราคะ วิราคะคือความหมดสิ้นจากราคะไปนั้นน่ะ ประเสริฐกว่าสิ่งอื่นๆ ใดๆ ทำไมถึงว่าประเสริฐกว่าสิ่งอื่นใดๆ ก็เพราะว่าความที่ได้มาเกิดเป็นมนุษย์ ถือว่าได้เกิดดีแล้ว ดีกว่าสัตว์ที่อยู่ในอบาย แต่มันยังไม่ดีเท่ากับความไปเกิดเป็นเทวดา เมื่อไปเกิดเป็นเทวดาแล้ว ในชั้นต่างๆ แล้วก็ประเสริฐกว่าความที่ไปเกิดเป็นมนุษย์ แต่ว่าก็ยังอยู่ในความที่ยังมีราคะ ความกำหนัดยินดีต่างๆ อยู่ ทีนี้พอไปถึงผู้ที่พ้นจากความเป็นปุถุชน เป็นอริยชน คือพระอริยเจ้า อย่างเช่นพระโสดาบันบุคคลเป็นต้น ท่านเหล่านี้ได้พ้นแล้วจากความเห็นผิดว่าเป็นตัวเป็นตน เป็นผู้ที่พ้นจากราคะตัณหาอันเป็นเรื่องของปุถุชนทั้งหลาย บุคคลผู้ได้ถึงความที่พ้นจากราคะในเบื้องต้นอย่างนี้ ย่อมประเสริฐกว่าปุถุชนคนธรรมดา ยกตัวอย่างอย่างเช่นพระโสดาบันบุคคลเป็นต้นไป ၼႆႉ ဝိရႃႇၵေႃး ၸေႇတေႃးထမ်ႇမၼႃႇၼႆႉ ဢၼ်ၽၢတ်ႇယၢၼ်ၵၢင်လႆႈ ၵိလေႇ ရႃႇၵ ၵိလေႇသႃႇတြႃးၼၼ်ႉၼႆႉ ၼႆႉ လွၼ်ႉတွၼ်းၵႄးပဵၼ်ၼင်ႇႁိုဝ်ၼႆၼႃႇ ၼႂ်းမိူဝ်ႈၼႆႉ ပၢၼ်ဢႃႇယုပုတ်ႉထၸဝ်ႈႁဝ်းမီးယူႇၼၼ်ႉၼႆႉ မီး ပုတ်ႉထၵုၼဝႃႈ ပုတ်ႉထၵုၼၼႆႉ ၸိုဝ်ႈမၼ်းဝႃႈ ပုတ်ႉထၵုၼၼႆႉ ပဵၼ်တူတ်ႈဢိူဝ်ႈၼႃႇ ပႆဢမ်ႇလႆႈ ပႆဢမ်ႇလႆႈယဝ်ႉ ၼင်ႈထူင် ၼင်ႈထူင်မႃး ယွၼ်းၵိၼ်ၶဝ်ႈ ၸဝ်ႈရႁၢၼ်းၶဝ် ၸဝ်ႈသုင်းဢမ်ႇသဵင်ႈ ၵိၼ်သဵင်ႈ ၼႂ်းၵၢၼ်ၼႂ်းၵျွင်းၽြႃးပဵၼ်ၸဝ်ႈ ၵူႈဝၼ်း ၵူႈဝၼ်းၼႆႉယဝ်ႉ ပေႃးမႃးၵိၼ် ယွၼ်းၵိၼ်ၶဝ်ႈယဝ်ႉၼႆ သမ်ႉထွမ်ႇတြႃးၽြႃးပဵၼ်ၸဝ်ႈႁေႃးၼၼ်ႉ ပေႃးၽြႃးပဵၼ်ၸဝ်ႈမႃးႁေႃး မိူဝ်ႈၵႆႈႁေႃးလၢတ်ႈၼႆဝႃႈ ႁူႉမေႃၼၼ်ႉၼႃႇ ႁူႉၸၵ်းၵႃႈၶၼ်ႇထႃႇလူင် ၸိူဝ်းႁူဝ်တေႃႇပၢႆတီႈၼႆႈ ပဵၼ်တုၵ်ႉၶၼႆႉ မၼ်းဝႃႈ ႁူႉၸၵ်းၵႃႈၶၼ်ႇထႃႇလူင် မၼ်းပဵၼ်တုၵ်ႉၶယဝ်ႉၼႃႇ ပဵၼ်တုၵ်ႉ ဢၼ်လႆႈမႃးၶၼ်ႇထႃႇတုၵ်ႉၶလူင်ၼႆႉၵေႃႈ ပိူဝ်ႈသင်လႃႇ ၵေႃႈပိူဝ်ႈဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇၼႆႉ ဢၼ်ၶၼ်ႇထႃႇတုၵ်ႉၶ လပ်းမွတ်ႇယဵၼ်ႁၢႆၵေႃႈ ပိူဝ်ႈသင် ၵေႃႈပိူဝ်ႈဝၢင်းလႆႈ ဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇ ပဵၼ်ၼိရေႃးထၼႆႉ ဢၼ်ၼႆႉဝၢင်းပႅတ်ႈ ဝိၸိၵိတ်ႉသႃႇၼႆႉ ဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇ ပဵၼ်ၽႂ်ၵေႃႈ ၽႂ်ၵေႃႈဝၢင်းပႅတ်ႈလႃႇၼႆႉ သမ်ႇမႃႇတိတ်ႉထိ သမ်ႇမႃႇသင်ႇၵပ်ႉပ တြႃးသွင်တူဝ်ၵေႃႈဝၢင်းပႅတ်ႈ ဢၼ်ဝၢင်းလႆႈမၼ်းၼၼ်ႉ ပဵၼ်သင် ပဵၼ်မၵ်ႉၺၢၼ်ႇၼႆႉ ၽြႃးပဵၼ်ၸဝ်ႈႁေႃးၵႂႃႇၸိူင်ႉၼႆ ပေႃးၽြႃးပဵၼ်ၸဝ်ႈႁေႃးၵႂႃႇၸိူင်ႉၼႆယဝ်ႉ တူၵ်းပဵၼ်သေႃးတႃႇပတ်ႉတိၽူဝ်ႇၵႂႃႇၼႆႉ ပေႃးပဵၼ်သေႃးတႃႇပတ်ႉတိၽူဝ်ႇၵႂႃႇယဝ်ႉၼႆၸိုင် ၶုၼ်ၽီမႃႇၶသိၵျႃးၼၼ်ႉ မုင်ႈႁၼ်ထိုင်ဝႃႈ ဢေႃႈ ဢၢႆႈတူတ်ႈၼႆႉ မၼ်းပဵၼ်သေႃးတႃႇပၼ်ႇယဝ်ႉ ဝၼ်းၼႆႉၼႆႉ ၼင်ႇႁိုဝ်ၵူၼ်းတင်းသဵင်ႈတင်းမူတ်းၶဝ် ပေႃးတေႁူႉပွင်ႇၸႅင်ႈလႅင်းၸႂ် ၼမ်ႉၵတ်ႉၼမ်ႉမျၢတ်ႈ သေႃးတႃႇပၼ်ႇဝၢင်းၵေႃႈ တေမိူဝ်းၼႄ မိူဝ်းလၢတ်ႈၼႄလူးၵႂႃႇၼႆ သိၵျႃးလူင်းမႃးၸူးၼႆ။ ทีนี้ วิราโค ธัมโม เสฏโฐ ความพ้นจากราคะไปนั้นน่ะ เป็นธรรมอันประเสริฐกว่าธรรมใดนั้น มีตัวอย่างในครั้งพุทธกาล มีชายผู้หนึ่งชื่อพุทธคุณะ พุทธคุณะนี่เป็นขี้ทูดกุฏถังเนาะ เป็นโรคคุดทราษฎร์ เดินก็ไม่ได้นะ ต้องคลาน ต้องนั่นตัวเองไปนะ เพื่อจะไปขอกินเศษอาหารที่พระเจ้าพระสงฆ์ท่านไปบิณฑบาตฉันเหลือแล้ว ขอกินเศษอาหารเหล่านั้น มีอยู่วันหนึ่ง นายพุทธคุณะเนี่ย ได้นั่งฟังพระธรรมเทศนาของสมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธองค์ทรงแสดงเรื่องของความที่รู้และทำเป็น ดังที่ว่ามานี้ โดยแสดงว่าขันธ์ห้าของเราตั้งแต่หัวถึงเท้าเนี่ย มันเป็นก้อนทุกข์ กองทุกข์ทั้งสิ้น อันนี้นายพุทธคุณะนี่ก็รู้ชัดด้วยตัวเอง เพราะตัวเองเป็นโรคคุดทะราด มีความปวดเจ็บแสบร้อนนะ เป็นทุกข์ มือนิ้วเท้ากุดนะ เดินไม่ได้ต้องคลานไปอย่างนั้น ก็เห็นความทุกข์อันนี้ชัดเจน แล้วทั้งหัว ตั้งแต่หัวถึงเท้าเนี่ย มันเป็นก้อนทุกข์กองทุกข์แล้ว อะไรเป็นเหตุของมันล่ะ เหตุที่ทำให้ได้มาซึ่งขันธ์อันเป็นก้อนทุกข์กองทุกข์นี้ก็คือความเห็นผิด ความคิดผิด คืออัตตาทิฏฐิและวิจิกิจฉานั่นเอง ความเห็นผิดว่าเป็นตัวเป็นตนนั่นเอง จึงทำให้เราต้องได้มาเกิดมาเสวยทุกข์เหล่านี้ เมื่อที่จะให้ความทุกข์ต่างๆเหล่านี้มันดับหายไปล่ะ จะต้องทำยังไง ก็ต้องเอาเหตุแห่งทุกข์ คืออัตตาทิฏฐิวิจิกิจฉานี่ออก เมื่อที่จะเอาเหตุแห่งทุกข์คืออัตตาทิฏฐิวิจิกิจฉานี่ออก จะเอาอะไรมาเอาออก ก็เอาปัญญามรรคสัมมาสังกัปปะสัมมาทิฏฐินั่นน่ะ เป็นผู้มาเอาออกเนาะ คือมรรคสัจจะ เมื่อเอาออกได้ซึ่งเหตุแห่งทุกข์แล้ว ผลของทุกข์นั้นก็จะไม่เกิดขึ้นนะ ผลของทุกข์ก็จะดับไป ได้เข้าถึงความสงบเย็นที่เรียกว่านิโรธะ ความสงบเย็น พุทธองค์ทรงแสดงเรื่องของความรู้และธรรมเป็นทั้งหมดนี้แล้ว นายพุทธคุณะนี้ก็น้อมฟังตามจนในที่สุดก็ได้บรรลุธรรมเป็นพระโสดาบันบุคคลเป็นอริยเจ้าในที่นั้นเอง ความอันนี้ก็ได้ร้อนไปถึงพระอินทร์ พระอินทร์ได้เล็งด้วยญาณปัญญาลงมา ก็รู้ว่านายพุทธคุณะเนี่ยได้บรรลุธรรมเป็นพระโสดาบันแล้ว จึงบอกว่าจำเราจะต้องลงไปยังโลก เพื่อประกาศให้ เพื่อแสดงให้ผู้คนทั้งหลายได้รู้คุณแห่งความเป็นพระอริยเจ้า ว่ามีคุณอย่างไร သေႃးတႃႇပၼ်ႇဢၼ်ဝႃႈၼၼ်ႉ မၼ်းမီးလၢႆသေႃးတႃႇပၼ်ႇလႄႈၼႃႇ။ သေႃးတႃႇပၼ်ႇမီးၼိုင်ႈဝႃႈ ဢေႇၵပိတ်ႉၸယသေႃးတႃႇပၼ်ႇၼႃႇ ၵေႃႈလႃႈ သေႃးတႃႇပၼ်ႇၼႃႇ သတၵ်ႉၵတုသေႃးတႃႇပၼ်ႇ သေႃးတႃႇပၼ်ႇၸၢတ်ႈလဵဝ် ပဵၼ်သေႃးတႃႇပၼ်ႇၸၢတ်ႈၼႆႉ ႁိုဝ်ၵမ်းၼိုင်ႈ သုတ်းယွတ်ႈပဵၼ်ရႁၼ်းတႃႇ ဢဝ်ၼိပ်ႉပၢၼ်ႇၼၼ်ႉ ႁွင်ႉဝႃႈ ဢေႇၵပိတ်ႉၸယသေႃးတႃႇပၼ်ႇ။ ၵေႃႈလႃႈ ၵေႃႈလႃႈ သေႃးတႃႇပၼ်ႇ ပဵၼ်သေႃးတႃႇပၼ်ႇၸၢတ်ႈၼႆႉယဝ်ႉၼႆႉ ပေႃးဝႃႈႁွတ်ႈထိုင်သၢမ်ၸၢတ်ႈမႃးၼႆႉ မိူဝ်ႈၼႆႉ သၵတႃႇၵၢမ်ႇၼႆႉ ပဵၼ်ရႁၼ်းတႃႇ ဢဝ်ၼိပ်ႉပၢၼ်ႇ ၼၼ်ႉၼႃႇ ႁွင်ႉသၵတုသေႃးတႃႇပၼ်ႇ။ ၼႂ်းသေႃးတႃႇပၼ်ႇသွင်ၵေႃႉၼႆႉ သင်ဝႃႈမႃးႁူပ်ႉယဝ်ႉၼႆ သေႃးတႃႇပၼ်ႇ ဢၼႃႇၵၢမ်ႇၵေႃႉၼိုင်ႈ သေႃးတႃႇပၼ်ႇ သၵတႃႇၵၢမ်ႇၵေႃႉၼိုင်ႈ မိူဝ်ႈၼႆႉ ပေႃးမႃးလၢတ်ႈဢၼ်မၢၼ်ႇမႅၼ်ႈမၼ်းၼၼ်ႉၼႃႇ။ ၵမ်းၼႆႉ သတၵ်ႉၵတုသေႃးတႃႇပၼ်ႇၼႆႉ ၸဵတ်းၸၢတ်ႈ ပေႃးၽႅဝ်မႃးၸဵတ်းၸၢတ်ႈယဝ်ႉ တေလႆႈပဵၼ်ရႁၼ်းတႃႇ တေဢဝ်ၼိပ်ႉပၢၼ်ႇၼၼ်ႉၼႆႉ သတၵ်ႉၵတုသေႃးတႃႇပၼ်ႇ မီးၵႂႃႇသၢမ်သေႃးတႃႇပၼ်ႇ။ ၼႂ်းသၢမ်သေႃးတႃႇပၼ်ႇၼႆႉ သမ်ႉၶိုၼ်းမႃးဢဝ်ထႅင်ႈ ပတိပတ်ႉတိသေႃးတႃႇပၼ်ႇ သတ်ႉထႃႇသမႃႇတိသေႃးတႃႇပၼ်ႇၼႆႉ သေႃးတႃႇပၼ်ႇမႃးသွင်ၵေႃႉ။ သတ်ႉထႃႇသမႃႇတိသေႃးတႃႇပၼ်ႇၼၼ်ႉဝႃႈၼႃႇ ဢဝ်သတ်ႉထႃႇယုမ်ႇယမ်ဢဝ်ဝႆႉဢိူဝ်ႈၼႃႇ ဢမ်ႇလႆႈၵျၢင်ႉ ဢမ်ႇလႆႈၵမ် ဢမ်ႇလႆႈလပ်းတႃႁေဝူၼ်ႉ ဢၼတ်ႉတ ဢၼတ်ႉတၼႃႇ ဢမ်ႇလႆႈဝူၼ်ႉမၼ်းၼႃႇၼႃႇ ယုမ်ႇယမ်ဢဝ် ဢူဝ်ႈ ဢၼ်ဝႃႈမိူၼ်တေႃႇၼွင်ႉၵေးသေပိူၼ်ႈၼႂ်းလေႃးၵႃႉၼႆႉ မီးပုတ်ႉထၸဝ်ႈ မီးထမ်ႇမၸဝ်ႈ မီးသင်ႇၶၸဝ်ႈၵေႃႈယဝ်ႉၼႆႉ လိူဝ်သေပုတ်ႉထ ထမ်ႇမ သင်ႇၶၼႆႉၵေႃႈ ပိုင်ႈဢိင်ဢႃးၵူဝ်းၵူဝ်းၵႆႇ သင်သင်ထႅင်ႈယဝ်ႉၼႆႉ ဢၼ်ၼႆႉႁွင်ႉဝႃႈ သတ်ႉထႃႇသေႃးတႃႇပၼ်ႇၼႆႉၼႃႇ။ ၼၢင်းဝိသႃႇၶႃႇၼႆႉ ဢၼႃႇထပိင်ႇၵႃႈၼႆႉ ပဵၼ်သတ်ႉထႃႇသေႃးတႃႇပၼ်ႇ။ ၵမ်းၼႆႉ ပတိပတ်ႉတိသေႃးတႃႇပၼ်ႇၼၼ်ႉၼႃႇ ၼင်ႈသေလပ်းတႃသေယဝ်ႉၼႆႉ ၸဵပ်းၸႅၼ်ႇတူင်ႉတူၼ်ႈၼႅတ်ႈသၢၼ်ႇ ၵေႃႈလႄႈ ၶိုၼ်းၵိူတ်ႇၶိုၼ်ႈမႃးၼႆႉၵေႃႈ ဝူၼ်ႉၸွမ်းဝႃႈ ဢေႃႈ ဢၼတ်ႉတ ဢမ်ႇၸႂ်ႈၶွင်ၵဝ် ဝၢင်းဢတ်ႉတ ဢေႃႈ ဢၼတ်ႉတ ဢမ်ႇၸႂ်ႈၶွင်ၵဝ် ဝၢင်းဢတ်ႉတ ၸိူင်ႉၼႆၼႆႉ လႆႈတြႃးၶိုၼ်ႈမႃးၼၼ်ႉ ႁွင်ႉဝႃႈ ပတိပတ်ႉတိသေႃးတႃႇပၼ်ႇၼႆႉ မီးသေႃးတႃႇပၼ်ႇသွင်မဵဝ်းၼႆႉ။ သေႃးတႃႇပၼ်ႇ ဢၢႆႈတူတ်ႈၼၼ်ႉ မၼ်းပဵၼ်သင်ဢၼ်ၼႆႉ ပဵၼ်သတ်ႉထႃႇသေႃးတႃႇပၼ်ႇ။ ทีนี้ ความเป็นพระโสดาบันนั้นน่ะ แบ่งออกเป็นกี่อย่าง ความเป็นพระโสดาบันนั้นแบ่งออกเป็นสามอย่าง อย่างที่หนึ่งเรียกว่า สัตตปัตตุโสดาบัน อย่างที่สองเรียกว่าโกลังโกละโสดาบัน และอย่างที่สามเรียกว่าเอกพีชีโสดาบัน อย่างที่หนึ่งที่นั้นก็คือพระโสดาบันที่มีชาติที่จะต้องไปเวียนว่ายตายเกิดอีกเจ็ดชาติ ไม่เกินเจ็ดชาตินะ แล้วจะได้บรรลุธรรม อย่างที่สองนั้นเป็นพระโสดาบัน เมื่อบรรลุโสดาบันแล้ว มีชาติภพที่จะต้องไปเกิดอีกเพียงสามชาติ อันนี้เปรียบเหมือนพระสกิทาคามีโสดาบัน อย่างที่สามนั้น เอกพีชีโสดาบัน คือผู้ที่บรรลุธรรมเป็นโสดาบันแล้ว มีชาติเหลืออีกเพียงชาติเดียวก็จะได้บรรลุธรรมเป็นพระอรหันต์ อันนี้ก็เป็นพระโสดาบันที่เหมือนกับพระอนาคามีเนาะ เรียกอนาคามีโสดาบัน ทีนี้ ในอีกแบบหนึ่งของพระโสดาบันนั้น ก็คือพระโสดาบันผู้บรรลุความเป็นโสดาบันบุคคลด้วยอำนาจของศรัทธา อย่างเช่นนางวิสาขา อนาบิณฑกเศรษฐีเหล่านี้ เมื่อได้ฟังธรรมได้เห็นรูปร่างของพระพุทธเจ้าแล้วเกิดความศรัทธาแรงกล้า ตัดทำลายอัตตทิฏฐิ ตัดทำลายวิจิกิจฉาความลังเลสงสัยขาด อัตตทิฏฐิขาดลง แล้วก็ได้บรรลุธรรมเป็นพระโสดาบัน ส่วนพระโสดาบันอีกประเภทหนึ่งนั้นเรียกว่าปฏิปัตติโสดาบัน คือผู้ที่มานั่งประพฤติปฏิบัติธรรมเพียรพิจารณาธรรมอยู่ เห็นอนัตตาอยู่ตลอดเวลา อย่างที่พวกเรากำลังทำอยู่นี้ อันนี้เมื่อได้ความเป็นโสดาบันขึ้นมาก็เป็นปฏิปัตติโสดาบัน ท่านที่เป็นพุทธคุณะ หรือพระโสดาบันที่เป็นขี้ทูตขุดถังนี้ ก็คือผู้ที่เป็นศรัทธาโสดาบัน คือมีความศรัทธาปสาทะเลื่อมใสและพิจารณาตามธรรมของพระพุทธเจ้า แล้วก็ได้บรรลุธรรม ပေႃးႁဵတ်းၼၼ်ၼႃႇ ၼႆႉ ၶုၼ်ၽီလူင်းမႃး ၶႃႈဝႃႈ လူင်းမႃး မႂ်း ပေႃးလူင်းမႃးၸုၵ်းၼိူဝ်ႁူဝ် မႂ်းပဵၼ်ၽႂ်ၼႆ ၵဝ်ပဵၼ်ၶုၼ်ၽီသိၵျႃး ဝႃႈ မႂ်းၵဝ်ၼႆႉ ၼႆၼႃႇ မႂ်းပဵၼ်ၶုၼ်ၽီၵျႃးၼႆ မႂ်းမႃးႁဵတ်းသင်လႃႇၼႆ ၸုတ်ႈ ပုတ်ႉထၵုၼ ထၢမ်ဝႃႈ ၵဝ်ႁၼ်မႂ်းမႃးပဵၼ် ႁႃၶေႃႁႃယွၼ်းၵိၼ်ၶဝ်ႈ ၼႂ်းဝၢင်းၵၢၼ်ႇဝၢင်းၵျွင်း တုၵ်ႉၶၶၢၼ်ၸႂ်ၼႃႇယဝ်ႉၼႆ ၼင်ႈထူဝ်း ၼင်ႈထူဝ်းလူင်းမႃး ၶၢၼ်ၸႂ်ၼႆႉ ဢမ်ႇမီးသင် ပဵၼ်ယေႃးၵႃႇ တူတ်ႈတူတ်ႈႁဝ်းႁဝ်းၼႆႉ ၵဝ်တေမႃးယၢပ်ႇပၼ်မႂ်း ၵူၺ်းၵႃႈ ယၢမ်းလဵဝ်ၼႆႉ ၽြႃးပဵၼ်ၸဝ်ႈဝႃႈၼၼ် မႂ်းယႃႇပေပိုင်ႈဢိင် ဢႃးၵူဝ်းပိုင်ႈဢိင်သင် ပုတ်ႉထင်ႇသရၼင်ႇ ဝႃႈၼၼ် ဝႃႈဢဝ်သူပ်းၵူၼ်ႉသူပ်းယွင်ႈ သူပ်းႁဝ်းၵူၼ်ႉဝႆႉ မၼ်းမီးဢၵျူဝ်းၵျေးၸူးသင် ပႅတ်ႈသေၼႆႉ ထမ်ႇမင်ႇသရၼင်ႇ ဝႃႈၵဝ်သရၼ ထမ်းၸဝ်ႈယဝ်ႉ ဝႃႈၵေႃႈ ယႃႇပေဝႃႈ ၵဝ်တေယၢပ်ႇပၼ်တူတ်ႈမႂ်းၼႆႉ သင်ႇၶင်ႇသရၼင်ႇ ဝႃႈ သင်ႇၶသရၼ ဝႃႈၵေႃႈ ယႃႇပေဝႃႈ ၵဝ်ယၢပ်ႇပၼ်တူတ်ႈမႂ်း တူတ်ႈမႂ်း ဢၼ်မႂ်းပဵၼ်ၼႆႉ ႁႂ်ႈမၼ်းပေႃးထူပ်းပေႃးႁၢႆ ၵဝ်ပဵၼ်ၶုၼ်ၽီသိၵျႃး မႃးၼႄတၶူဝ်းႁေလႄႈ ၸုၵ်းၼိူဝ်ၵွင်ၵၢင်ႇၵၢင်ႁၢဝ် ၼိူဝ်ပရိသၢတ်ႈတင်းသဵင်ႈ လႆႈႁၼ်တႄႉတႃၼႆႉ တူတ်ႈၸင်ႇႁၼ်ဝႃႈ ဢူဝ်း မိူၵ်ႈမႂ်ႇမႂ်းၼႆႉ မီးသင်ထႅင်ႈယဝ်ႉ။ မႂ်းဝႃႈၵဝ်ပဵၼ်တူတ်ႈပဵၼ်ႁဝ်းၵေႃႈ ၼႆႉ ဢမ်ႇပဵၼ်တူတ်ႈပဵၼ်ႁဝ်းသင် ဢမ်ႇပဵၼ်တူတ်ႈပဵၼ်ႁဝ်းသင် ၵဝ်ပဵၼ်သတ်ႉတဝႃႇတူဝ်ဢၼ်လီ လွၼ်ႉတွၼ်းၵႄႈ မႅၼ်ႈလွၼ်ႉတွၼ်းၵႄႈ ပူၼ်ႉတၢင်းတူတ်ႈႁဝ်းယဝ်ႉ ၼႃႇ တူတ်ႈႁဝ်းဢၼ်ဝႃႈၼၼ်ႉၵေႃႈမီး မႂ်းဝႃႈႁႂ်ႈၵဝ်ပႅတ်ႈၽြႃးပဵၼ်ၸဝ်ႈၼႃႇ ၵဝ်ဢမ်ႇပႅတ်ႈလႆႈ ႁႂ်ႈၵဝ်ပႅတ်ႈတြႃးၽြႃးၸဝ်ႈၵေႃႈ ဢမ်ႇပႅတ်ႈလႆႈ ႁႂ်ႈၵဝ်ပႅတ်ႈသင်ႇၶႃႇၸဝ်ႈၵေႃႈ ဢမ်ႇပႅတ်ႈလႆႈ ႁိုဝ် ၽြႃးတြႃးသင်ႇၶႃႇလႄႈ သိၼ်သီႇလႁႃႈပႃးၼႆႉၵေႃႈ ဢမ်ႇယူႇမႅင်ႇသင်ထႅင်ႈယဝ်ႉ။ မႂ်းဢမ်ႇလူဝ်ႇမႃးယၢပ်ႇပၼ်တူတ်ႈပၼ်ႁဝ်းၵေႃႈသင် ၵဝ်ၶႅၼ်းယဝ်ႉၵေႃႈႁၢႆယဝ်ႉၼႆ။ ပၢႆပွင်ႉထႃႈၼႄ ၶုၼ်သိၵျႃး ၸီႉၸမ်ၼႄၼႃႇ ႁင်းၶုၼ်သိၵျႃး မိူဝ်းမိူဝ်း ပၢႆႁူၵ်း ၶုၼ်သိၵျႃး မိူဝ်းၵႂႃႇ ယေႃးၵႃႇ သတ်ႉထႃႇ သေႃးတႃႇပၼ်ႇၼႃႇ ပေႃးလႆႈမႃးယဝ်ႉၼႆႉ မၼ်းဢမ်ႇပႅတ်ႈ ၽြႃးတြႃးသင်ႇၶႃႇ ယတႃႇတမႄႈ သၢမ်ပိူင်သၢမ်ပႃး ပဵၼ်ၼင်ႇၼၼ်ၼႆႉ ၼႂ်းႁွင်ႈသတ်ႉထႃႇ သေႃးတႃႇပၼ်ႇ။ ทีนี้ เมื่อเป็นอย่างนั้นแล้ว พระอินทร์ก็ลงมาหานายพุทธปุณณะนี้ แล้วบอกว่า เธอเนี่ย เราได้เห็นท่านเนี่ย เป็นขี้ทูดกุดถังมานานแล้วนะ ท่านเป็นขี้ทูดกุดถังอยู่อย่างนี้ อยากจะหายไหมล่ะ ถ้าอยากจะหายเราจะรักษาให้นะ แต่ว่าก่อนที่เราจะรักษาให้ท่านนั้น ขอให้ท่านเลิกความเคารพเชื่อถือในพระพุทธเจ้า ในพระธรรม ในพระสงฆ์เสียก่อน แล้วเราจะรักษาให้ท่านนะ ทีนี้นายพุทธปุณณะนี้ก็บอกว่า โอ้ เธอเป็นใครหรือนะ พระอินทร์ก็ตอบว่า เราเป็นพระอินทร์ พระอินทร์เนี่ยทำไมช่างมีความคิดโง่งมชั่วร้ายอย่างนี้ จะมาให้เราเลิกเคารพพระพุทธพระธรรมพระสงฆ์ มันเป็นไปไม่ได้ เราขณะนี้เราไม่ได้เป็นคนขี้ทูดกุดถังอะไร เราหายไปจากโรคภัยไข้เจ็บต่างๆ เหล่านี้ มันหายไปจากจิตใจของเราแล้ว เรามีแต่พระพุทธพระธรรมพระสงฆ์เท่านั้นเป็นสรณะที่พึ่งอยู่ในจิตในใจ เรามีศีลห้าข้อที่สมบูรณ์อยู่ในจิตในใจของเรา จะมาเปลี่ยนจิตใจเราไม่ให้เคารพพระพุทธพระธรรมพระสงฆ์ ไม่ให้ยึดมั่นในศีลสรณะต่างๆ นี้ เราทำไม่ได้ ท่านทำไมช่างเป็นคนเลวร้ายอย่างนี้ ไปเสียเถอะ เราไม่ต้องการ ท่านจะมารักษาเราให้หายจากโรคขี้ทูดกุดถังอันนี้ เราหายแล้วจากจิตจากใจเรา เราไม่ปรารถนา ถ้าท่านจะมาให้เราเลิกเคารพพระพุทธพระธรรมพระสงฆ์อย่างนี้ แล้วก็ไล่พระอินทร์ให้หนีไปเสียอย่างนี้ อันนี้เป็นข้อแสดงที่พระอินทร์อยากจะให้ผู้คนทั้งหลายได้รู้ว่า บุคคลผู้ได้บรรลุถึงความเป็นพระโสดาบันบุคคลนั้น เป็นผู้ที่มีศรัทธา ไม่ง่อนแง่นคลอนแคลนในพระพุทธ พระธรรม พระสงฆ์ มีศรัทธาเต็มร้อย ใครจะมาฆ่าให้ตายก็ไม่สามารถจะเปลี่ยนจิตเปลี่ยนใจได้ ความมั่นคงในศีลทั้งห้าข้อนั้นก็มั่นคงเต็มร้อย ไม่มีใครที่ไหนจะมาสามารถสั่นคลอนไปได้อีก นี่คือลักษณะของพระโสดาบันบุคคลที่ชัดเจน พระอินทร์ปรารถนาที่จะให้ผู้คนทั้งหลายได้เห็นถึงคุณสมบัติของพระอริยเจ้าที่เป็นพระโสดาบัน จึงลงมาลองใจนายพุทธคุณะดังที่กล่าวมานี้ လွင်ႈဝႃႈ ႁူႉႁၼ်ထိုင်တြႃးသီႇတူဝ်ၼႆႉ မျၢတ်ႈလွၼ်ႉထွၼ်ၵႄႈၼႆႉ တူၺ်းဢဝ်ပုတ်ႉထၵုၼၼၼ်ႉလႃႈၼႆႉ။ ပဵၼ်တူဝ် ယင်းဝႃႈ မၼ်းပဵၼ်တူဝ်ပဵၼ်ႁဝ်းယူႇၼႆႉ။ မၼ်းလိူဝ်လွၼ်ႉထွၼ်ၵႄႈ မၼ်းလီ မၼ်းပူၼ်ႉ မၼ်းၶျၢမ်းသႃႇ မၼ်းၵတ်းယဵၼ်ၸႂ်ၵႃႈၼၼ်ႉၼေႃႈ။ သုတ်းတီႈတူဝ်ၸဝ်ႈၵဝ်ႇ ပေႃးပဵၼ်တူဝ်ယူႇယဝ်ႉ ယင်းၼိုင်ႈဝႃႈ တူဝ်ၵဝ်ႇၼႆႉ ႁၢႆယဝ်ႉယဝ်ႉၼႆႉ။ မိူၼ်ၼင်ႇ ၵိလေႇသႃႇလူင် တြႃး 10 တူဝ် ဢၼ်မီးယူႇၼႂ်းၶၼ်ႇထႃႇၵႃႇယ တူၼ်တူဝ်ႁဝ်းၼၼ်ႉ ၼၼ်ႉၼႃႇ ပဵၼ်တူဝ်ၵဝ်ႇၼၼ်ႉၼႃႇ။ ၵိလေႇဝႃႈၼၼ်ႉ ၸိၵုတ်ႉသတိ ဢိတေၼႃႇ ၸိၵိလေႇသႃႇၼႆႉ ၸိၵုတ်ႉသတိ ဢိတေၼႃႇ ၸိၵုတ်ႉသတိၼႆႉ ဢဝ်ၸႂ်ႁဝ်း ၵဝ်ႇသဝ်ႈ ဝဝ်းမွင် ယွၵ်းၶၢတ်ႇ ၸႂ်လီၸႂ်မျၢတ်ႈၸိူဝ်းၼၼ်ႉ ႁူတ်းယေႃႈငေႃးၶိုၼ်းၼႆႉ ပေႃးၵႂၢမ်းတႆးႁဝ်းၼႆႉၼႃႇ။ ဢိတေၼႃႇ တီႈၵွပ်ႈပိူဝ်ႈမၼ်း ၸႂ်ႁူတ်းယေႃႈငေႃးၶိုၼ်း ၵဝ်ႇသဝ်ႈဝဝ်းမွင် ၸိူဝ်းၼႆႉၼႆႉ ၵိလေႇသႃႇၼၼ်ႉ ၸိုဝ်ႈမၼ်းၸင်ႇႁွင်ႉၵိလေႇၼႆႉ။ ၵိလေႇဢၼ်ဝႃႈၼၼ်ႉ ဢၼ်ၸၢင်ႈဢဝ်ၸႂ်လီၸႂ်မျၢတ်ႈ ၵဝ်ႇသဝ်ႈဝဝ်းမွင် ႁူတ်းယေႃႈငေႃးၶိုၼ်း ဢမ်ႇၸိၼ်ႇဢမ်ႇပွတ်ႇဢမ်ႇသႂ်ၼၼ်ႉ ၼၼ်ႉႁွင်ႉၵိလေႇၼႆႉ။ ทีนี้กิเลสที่ว่านี้คืออะไร กิเลสที่ว่านี้มาจากบาลีที่พระองค์ตรัสว่า จิกุสสติ เอเตนาติกิเลสะ สิ่งที่ทำให้คุณงามความดี กุศลต่างๆ มันหดย่องอลง หดย่องอลงสั้นลงเหมือนกับเป็นขี้ทูดกุดถัง อันนี้คือตัวกิเลสะ เพราะฉะนั้นท่านพุทธคุณะนี้ท่านได้หายจากขี้ทูดกุดถังทางใจ คือความหดย่องอลงด้วยอำนาจของกิเลสนั้นได้หมดไปหายไปแล้ว ท่านจึงมีความสุขเย็น ทั้งๆ ที่กายนั้นก็ยังเป็นขี้ทูดกุดถังอยู่ แต่ใจนั้นมันหายจากความเป็นขี้ทูดกุดถัง เป็นอริยบุคคลขึ้นมาแล้ว ท่านจึงบอกว่าท่านหายแล้วจากความที่เป็นขี้ทูดกุดถังในใจของท่าน อันนี้จึงเป็นเรื่องที่มากล่าวให้เราได้ทราบชัดเจนขึ้นอีกว่า กิเลสทั้งหลายนั้นที่มันมีอยู่ในจิตในใจของเรา 10 ประการนั้นน่ะ มันทำให้เราหดย่องอลงไปจากความดีความงาม หดย่องอลงไปจากความที่จะได้พ้นจากความทุกข์ความเวียนว่ายตายเกิดต่างๆ เมื่อเรายังเป็นทาสหรืออยู่ใต้อำนาจของกิเลสอันเป็นเชื้อร้าย ที่ทำให้เกิดความหดย่องอต่างๆ อยู่ တိပတၼၼ်ႇၸ ၸၵ်ႉၶုမႃႇၼႆႉ တူဝ်ဢၼ်ပႆသွင်တိၼ်တင်းသဵင်ႈဢၼ်ၼႆႉၼႃႇ၊ တူဝ်ဢၼ်ပႆသွင်တိၼ်တင်းသဵင်ႈၼႆႉ မီးသင်ဢႃႈ၊ သၢင်ၵေႃႈပႆသွင်တိၼ်ၼေႃႈ၊ ၽီၵေႃႈပႆသွင်တိၼ်၊ ၵူၼ်းၵေႃႈပႆသွင်တိၼ်၊ တိရိတ်ႉသၢၼ်ႇၵေႃႈပႆသွင်တိၼ်၊ ဢသုရိၵေႇၵေႃႈပႆသွင်တိၼ်၊ ၼရူၵ်ႈငရၢႆးလူင်ၸိူဝ်းၼၼ်ႉၵေႃႈပႆသွင်တိၼ်၊ ပိတ်ႉတႃႇဢၼ်ဝႃႈၵေႃႈ ဢၼ်ပႆသွင်တိၼ်ၵေႃႈမီးၼႆႉၼႃႇ။ ဢၼ်ပႆသွင်တိၼ်ယူႇၼႂ်းလေႃးၵ တင်းမူတ်းတင်းပိတ်းၼႆႉ ၵူၼ်းႁဝ်းၼႆႉ ဢၼ်မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄး ပဵၼ်ပုထုၸၢၼ်ႇတင်းမူတ်းတင်းပိတ်းၼႆႉ မီးသင်ဢႃႈ ၸဝ်ႈၸၵျႃႇဝတိမင်းၼႆႉ မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄးပူၼ်ႉပိူၼ်ႈၼႃႇ။ ၼႆႉ ၵူၼ်းၼႆႉ ပေႃးပဵၼ်ၽီၼၼ်ႉၼႆႉ ဢၼ်မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄး ၸၵျႃႇဝတိမင်းၼႆႉ မီးသင်ဢႃႈ မီးၽီ။ ဢၼ်မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄးၽီၼႆႉ သမ်ႉမီးသင်လႃႇၼႆ သမ်ႉမီးသၢင်။ ဢၼ်မျၢတ်ႈလွၼ်ႉတွၼ်းၵႄးသၢင်ၼႆႉ သမ်ႉတေမီးသင်လႃႇၼႆ တိပတၼ်ႇၸ ၸၵ်ႉၶုမႃႇၼႆႉ မီးပုၵ်ႉၵူဝ်ႇ ဢၼ်မီးတႃၺၢၼ်ႇပိင်ႇၺႃႇသွင်ၶွၼ်ၼၼ်ႉၼႃႇ၊ တႃၺၢၼ်ႇသမႃႇတိတ်ႉထိၼၼ်ႉ ယၵ်ႉတူၺ်းၼႂ်းၶၼ်ႇထႃႇၵႃႇယတဝ်ႉၵဝ်ႇ ၸဵပ်းၸႅၼ်းတူင်ႉတွတ်ႇၼဵတ်းသၢၼ်ႇ ယုၵ်ႉထၢတ်ႈၼၢမ်ႇထၢတ်ႈ ပရမတ်ႉ လိၼ်ႈလၢႆႈၶၢႆႉတႅၼ်းၶိုၼ်ႈမႃးလႄႈၼႆႉ ႁၼ်ထိုင်ဢၼ်ၼၼ်ႉၼႃႇ။ ဢေႃႈ သၽႃႇဝဢၼတ်ႉတၼၼ်ႉ ပဵၼ်လႆႈဝႆႉၼေႃႈ ၼႆႉ ၼၼ်ႉႁွင်ႉဝႃႈ သမ်ႇမႃႇတိတ်ႉထိ မၵ်ႉဢင်ႇၵႃႇတႃၺၢၼ်ႇၼႆႉ၊ သမ်ႇမႃႇသင်ႇၵပ်ႉပ မၵ်ႉဢင်ႇၵႃႇတႃၺၢၼ်ႇ သမ်ႉဝူၼ်ႉဝႃႈႁိုဝ်ၼၼ်ႉၼႃႇ၊ ဢဝ်ဢၼ်ၸဵပ်းၸႅၼ်းတူင်ႉတွတ်ႇၼဵတ်းသၢၼ်ႇၼႆႉ ဢမ်ႇၸႂ်ႈၶွင်ၵဝ်လူင်၊ ၸဵပ်းၵေႃႈယဝ်ႉမႃးလႃႈ ဢၼတ်ႉတသၽေႃးလူင်ၼေႃႈ ၼႆႉ သမ်ႉဝူၼ်ႉဢၼတ်ႉတၼႆႉ။ ဢၼ်ဝူၼ်ႉၼင်ႇၼႆၼႆႉ သမ်ႉပဵၼ်တႃၺၢၼ်ႇၼႃႇ၊ တႃၺၢၼ်ႇ သမ်ႇမႃႇသင်ႇၵပ်ႉပၼႆႉ။ ပုၵ်ႉၵူဝ်ႇဢၼ်မီးတႃၺၢၼ်ႇ သမ်ႇမႃႇတိတ်ႉထိ သမ်ႇမႃႇသင်ႇၵပ်ႉပ တြႃးသွင်ၶွၼ်ၼႆႉၼႃႇ ယိင်ႈမျၢတ်ႈသေၵူၼ်း ၸၵျႃႇတေမၢင် ၵူၼ်းတင်းမူတ်း ၸၵျႃႇတေမျၢတ်ႈသေပိူၼ်ႈ။ ဢၼ်မျၢတ်ႈသေၸၵျႃႇတေမၢင် ဢၼ်သမ်ႉမီးသင် မီးၽီ၊ ဢၼ်မျၢတ်ႈသေၽီ မီးသင် မီးသၢင်၊ ဢၼ်မျၢတ်ႈသေသၢင် ဢၼ်ၼၼ်ႉ မီးသင်လႃႇၼႆ မီးပုၵ်ႉၵူဝ်ႇ သတ်ႉတဝႃႇ ပုၵ်ႉၵူဝ်ႇ ဢၼ်မီးမၵ်ႉတႃၺၢၼ်ႇသွင်ၶေႃႈၼၼ်ႉၼႃႇ ယဵမ်ႈယၵ်ႉဝူၺ်း လူၺ်ႈရုပ်ႈထၢတ်ႈ ၼၢမ်ႇထၢတ်ႈ ပရမတ်ႉ ၼႂ်းၶၼ်ႇထႃႇၵႃႇယၸဝ်ႈၵဝ်ႇ ၼၼ်ႉၼႃႇ ၼႆႉႁွင်ႉဝႃႈ တိပႃႇတႃႇ ၼိၸ်ႉၸ ၸၵ်ႉၶုမႃႇ ၵေႃႈမီးတႃၺၢၼ်ႇ သမႃႇထိ သမႃႇသင်ႇၵပ တႃၺၢၼ်ႇသွင်ၶေႃႈၼၼ်ႉ ၺႃးလွၼ်ႉတွၼ်းၵႄႈပူၼ်ႉပိူၼ်ႈသဵင်ႈသဵင်ႈ။ มาถึงอีกข้อหนึ่ง บาลีบอกว่า ตุปตาเนนจะจักขุมา สัตว์สองเท้าที่เลิศประเสริฐกว่าสัตว์สองเท้าอื่นใดคือใครเนาะ สัตว์สองเท้านั้นก็มีอย่างในโลกของเรานี่ก็มีคนทั้งหลายเนาะ มีเทวดาทั้งหลาย ในอบายก็มีพวกเปรต พวกอสุรกายทั้งหลาย ก็เป็นสัตว์สองเท้าเหมือนกัน แต่ในบรรดาสัตว์สองเท้าทั้งหลายนั้น ในโลกมนุษย์นี้ สัตว์สองเท้าที่ประเสริฐเลิศกว่าใครก็คือพระเจ้าจักรพรรดินะ พระเจ้าจักรพรรดินี่เป็นสัตว์สองเท้าที่เลิศในโลก แต่สัตว์สองเท้าที่เลิศกว่าพระเจ้าจักรพรรดิมีอะไรเล่า ก็คือเทวดาทั้งหลาย เทวดาทั้งหลายก็เป็นสัตว์สองเท้าเหมือนกัน แต่สัตว์สองเท้าที่เลิศกว่าเทวดาล่ะมีอะไร ก็มีพรหมทั้งหลายนั่นเอง ตั้งแต่รูปพรหมไปถึงอรูปพรหม ทีนี้มาถามต่ออีกว่าสัตว์สองเท้าที่เลิศกว่าพรหมล่ะเป็นใคร อันนี้พระพุทธเจ้าก็ได้ตรัสออกมาดังบาลีที่ว่ามานี้ว่า สัตว์สองเท้าที่เลิศประเสริฐกว่าสัตว์ใดๆ คือสัตว์สองเท้าที่มีตาปัญญาเกิดขึ้น มีตาปัญญาอะไร ปัญญาสัมมาทิฏฐิสัมมาสังกัปปะ มีตาปัญญาเห็นถูกต้อง มีตาปัญญาคิดพิจารณาถูกต้องเกิดขึ้นมา เมื่อมีตาปัญญาเกิดขึ้นมาอย่างนี้แล้วเดินไปดำเนินชีวิตไป อันนี้เป็นสัตว์สองเท้าที่เลิศประเสริฐกว่าสัตว์ใดๆ เพราะเป็นสัตว์สองเท้าที่เมื่อเจริญปัญญาสัมมาทิฏฐิสัมมาสังกัปปะ หรือตาปัญญาสองอันนี้เดินไปอย่างนั้น สัตว์สองเท้าอันนี้ก็ย่อมจะได้เข้าถึงความเป็นสัตว์อันประเสริฐ คือเป็นอริยบุคคลในภายหลัง ၸႃႉၵၢဝ်ႇဝႃႈမႃး ဢၼ်ၺၢတ်ႈလွၼ်ႉတွၼ်းၵႄႈတြႃးသီႇပိူင်ၼႆႉ ၼိုင်ႈ သဵၼ်ႈတၢင်းဢၼ်ၺၢတ်ႈၼႆႉ ပေႃးဢမ်ႇၺႃးသႃႇသၼႃႇၵေႃႈ ဢမ်ႇလႆႈတၢႆၼေႃႈ။ သွင် တၢင်းႁူႉမေႃထွတ်ႈၺၢၼ်ႇၼႆႉ ႁူႉဝၢင်းပႅတ်ႈ ႁူႉၸၵ်းတုၵ်ႉၶသဵတ်ႈၸႃႇ မေႃဝၢင်းပႅတ်ႈ ႁဵတ်ႇတုၵ်ႉၶသဵတ်ႈၸႃႇၼႆႉ ဢၼ်ၼၼ်ႉၼႆႉၵေႃႈ ပေႃးဢမ်ႇၺႃးသႃႇသၼႃႇၵေႃႈ ဢမ်ႇလႆႈၵေႃႈ ၼႆႉမီးၼႃႇ။ ၵမ်းၼႆႉ ဢၼ်တီႈဢၼ်ၵိလေႇသႃႇ လပ်းမွတ်ႇယဵၼ်ႁၢႆတြႃး ဢၼ်ထွတ်ႈလွၼ်ႉတွၼ်းၵႄႈပူၼ်ႉပိူၼ်ႈၼႆႉ ၸႂ်သေႃးတႃႇပတိၽူဝ်ႇ သၵတႃႇၵႃႇမိၽူဝ်ႇ ဢၼႃႇၵႃႇမိၽူဝ်ႇ ဢရႁတ်ႉတၽူဝ်ႇ ၽူဝ်ႇသီႇၽူဝ်ႇၼၼ်ႉၼႆႉၵေႃႈ ပေႃးဝႃႈမႃးႁူပ်ႉထူပ်းၺႃး သႃႇသၼႃႇၶမ်းၽြႃးပဵၼ်ၸဝ်ႈၼႆႉၵေႃႈ ဢမ်ႇလႆႈၼင်ႇၵဝ်ႇၼႆႉ။ ၵမ်းၼႆႉ တႃၺၢၼ်ႇသွင်ၶွၼ် ဢၼ်မီးသတ်ႉတဝႃႇတူဝ် မီးတႃၺၢၼ်ႇသွင်ၶွၼ် ထမ်ႇမၸၵ်ႉၶု သမ်ႇမႃႇတိတ်ႉထိ မႃးဢင်ႇၵႃႇတႃၺၢၼ်ႇ သမ်ႇမႃႇသင်ႇၵပ်ႉပ မႃးဢင်ႇၵႃႇတႃၺၢၼ်ႇ ၼၼ်ႉၼႆႉၵေႃႈ ပေႃးဢမ်ႇၺႃးသႃႇသၼႃႇ ဢမ်ႇလႆႈၼင်ႇၵဝ်ႇၼႆႉ။ တၢင်းၵႃႈထွတ်ႈလွၼ်ႉတွၼ်းၵႄႈမျၢတ်ႈသီႇပိူင်ၼႆႉ ႁူပ်ႉသႃႇသၼႃႇၶမ်းၽြႃးပဵၼ်ၸဝ်ႈ ၸင်ႇလႆႈ ဢမ်ႇႁူပ်ႉဢမ်ႇလႆႈၼႆႉ။ ႁဝ်းၵူႈၵေႃႉမႃးၺႃးယဝ်ႉ ၼင်ႇႁိုဝ်မၼ်းတေမၼ်ႈမၼ်ႈၵိုမ်းၵိုမ်း ၼႂ်းႁၢင်ႈၼႂ်းတူဝ်ၼႆႉ ၸဝ်ႈၼႂ်ဝၼ်းၶမ်ႈၼႃႇ ဢဝ်ၼၼ်ႉၶတ်းၸႂ်ၵႂႃႇ။ ดังได้กล่าวมาในเช้าวันนี้ ก็คือทางอันประเสริฐ คือเส้นทางแห่งมรรคมีองค์แปด ความรู้และความสามารถทำได้อันประเสริฐ ก็คือความรู้ในเรื่องของทุกข์ เหตุทุกข์ ความดับทุกข์ และทางดำเนินให้ถึงความดับทุกข์ รู้อริยสัจสี่ นั่นเป็นความรู้อันประเสริฐ วิราคะ ความหมดจดสดใสจากราคะทั้งปวง คือการเข้าถึงมรรคสี่ผลสี่นั้นเป็นวิราคะ เป็นความประเสริฐ อันที่สาม อันที่สี่ สัตว์สองเท้านะ ที่ประเสริฐกว่าเลิศกว่าสัตว์อื่นใด ก็คือผู้ที่ได้มีตาปัญญาเกิดขึ้น คือมีตาปัญญาสัมมาทิฏฐิสัมมาสังกัปปะเกิดขึ้นสี่ประการ ดังที่กล่าวมานี้ สี่ประการที่กล่าวมานี้ ถ้าไม่มีพุทธศาสนา ไม่มีคำสั่งคำสอนในพุทธศาสนา เราไม่ได้เกิดพบพุทธศาสนา เราจะไม่ได้รู้เรื่องเหล่านี้ บัดนี้เราทั้งหลายได้มาเรียนรู้ถึงสิ่งประเสริฐทั้งสี่ประการนี้แล้ว ก็ขอให้จงนำเอาเรื่องทั้งสี่ที่เล่ามานี้มาใส่จิตใส่ใจพิจารณา แล้วนำน้อมนำมาประพฤติปฏิบัติ เพื่อจะทำตนเองให้ถึงความที่จะเป็นผู้ถึงที่สุดแห่งทางนะ คือได้ถึงความสุขเย็นคือมรรคผลนิพพานด้วยกันทุกท่านทุกคน ธรรมบรรยายสำหรับเช้าวันนี้ก็ขอยุติลงเพียงเท่านี้